พักผ่อนสายต๋า เป๋นก๋านดีตี้สุด ก๋านนอนหลับนี่นะ ก็พักผ่อน ต๋อนนี้ไปตุ๊ลุงก็จะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ตุ๊ลุงจะสวดมนต์ไหว้พระกั๋นเน่อ ตื่นกั๋นมาแล้วก้า นอนอยู่หั้นเน่อ แม่หลวงเน่อ บ่ต้องลุกมาเต๊อะ จะสวดมนต์ก่อนเน่อ หลวงบาง หลวงบาง ปัญญนต์ นันเก๋า หลวงโอนเขาตื่นแล้วเนาะ อ้าว ไหว้พระรวมกั๋นเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ว่าเต้นเออ ตุ๊ลุงใค่เอาโวยเก๋ไปหน่อยก็แฮะ สวดมนต์ไปแล้วก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ยังเจ้าสมณะศรัทธาและมหามูลศรัทธา ตึงสองคณะคณาเนาะ ตึงไปในไปนอก ไปในก็มีครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวา ขอหื้อมีสรีติคา ก้ำจูศาสนากั๋นไปเหิงเมินนาน เสี้ยงจิราธิก๋าลยาวนาน มีความสุขก๋ายสบายใจ๋ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า แล้วก็นำศรัทธาญาติโยมเนาะ ได้นำกิ๋นนำตาน เป๋นเนื้อนาบุญ ศรัทธาได้กราบได้ไหว้ อยู่ดีมีสุขกั๋นเนาะ ตลอดเถิงญาติโยมนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือเน่อหลวงเน่อ กิ๋นข้าวนำ กิ๋นข้าวลำ กิ๋นน้ำลุงเนาะ อยู่ก้ำจูกั๋นไปเนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋ในยามนี้นะ ขอหื้ออยู่ดีมีสุข แม่นว่าเดี๋ยวนี้เปิ้นเปิดล็อกปลดล็อก บางตี้บางแห่งเปิ้นก็มีก๊าขายไล่ล่องนะ ป้อก๊าแม่ขายเนาะ ซื้อกาดเหนือไปขายกาดใต้ก็กำไรมอกปอสมควร เปิ้นอยู่ได้ เฮาอยู่ได้ บ่ก๊ากำไรเกินควรนะ ก้ำจูเผยแผ่ เผื่อแผ่กั๋นไปเนาะ เปิ้นก็จะเอาไปเลี้ยงลูกเลี้ยงเมียเปิ้นนะ เฮาก็เอากำไรมอกปอหื้อปอดีในยามนี้นะ ตลอดเถิงศรัทธาญาติโยมตี้ขับรถจะไปต่างจังหวัดตังใดก็ดี ก็ขอเดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง เป๋นก๋ำลังจิตก๋ำลังใจ๋ป้อหลวงอี่แม่หลวงเขาเนาะ ตี้เปิ้นอยู่กับบ้านกับจอง ไปไหนปะมาไหนบ่ลุก อยู่กับบ้านกับจอง อยู่กับตั๋งกับเต้งนี่นะ ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อหลวงเน่อ เอาน้ำธรรมกำสอน เป๋นตี้จั้งตี้มั่น ฟังน้ำฟังธรรมกั๋นไปนะ ก็ได้ฟังเตสน์ฟังธรรมกั๋นก็ดี ตึงหลายสถานีเฮาก็ตึงมีน้ำธรรมกำสอนเนาะ กิ๋นไปฟังไป แก้ง่อมแก้เหงากั๋นไปนะ อันนี้ก็มาตักตายกั๋นไปเป๋นตี้เรียบร้อยนะ ขอบคุณตางศรัทธาญาติโยมเนาะ โอ้ แต่ว่านี่ก็ตางปี้หนานศักดิ์ศรีนะ ปี้หนานศักดิ์ศรีนี่เปิ้นเป๋นโฆษกะ โอ้ย ต๋ามกู้ปี๋ก็มาปะกั๋นตี้วัดพระพุทธบาทตากผ้า เปิ้นเป๋นโฆษกงานบุญต่างๆ โตยเปิ้นอยู่บ้านก๋างสันป่าตอง เปิ้นโทรมาเนาะ ฟังตุ๊ลุงอยู่เน่อ เอโล โอ้ ปี๋นี้บ่ได้ไปปะกั๋นตี้พระบาทเต๊ โอ้ เปิ้นก็ยกเลิกกั๋นไป ขอบคุณปี้หนานศักดิ์ศรีตี้โทร ป้อหวันเนาะ ป้อหวันจังตัดผมนะ เปิ้นอยู่บ้านไฮปู้นน่ะ แจ้ห่มปู้น เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ ป้อหนานสุนทร บุญญสิงห์ โตย อยู่ตี้อันหนองสาลีก็ดีนะ ว่านี่ก็นาทีก็จะเป๋นสองแควตวยกั๋นเนาะ วันอัฐมีบูชา ต๋ามกู้เตื้อนี่ตุ๊ลุงจะมาจ้วยตางวัดสองแคว ตำบลสองแคว อำเภอดอยหล่อโตยเนาะ เป๋นข้าวสารงานบุญหยังต่างๆ ก็ขอบคุณตางส่งกระแสเสียงไปตางปู้นด้วยเนาะ ตางป้อสมบูรณ์ กันทปา ป้อครูเฮา เป๋นเก๊าเป๋นก๋าน 80 ป๋าย ป้อครูก็เป๋นก๋ำลังใจ๋หื้อกับตุ๊ลูกตุ๊หลานเนาะ เจริญปอนไปยังป้อครูวันลบ นามวงศ์พรหมนะ รายก๋านปะกั๋นวันใหม่วันว่าง แล้วก็ป้อครูโอนโตยนะ บ้านเป้าเมืองแกน วันนั้นก็ก๋ายไปตี้บ้านป้อครูโอนนะเนาะ ไปเมืองฝางน่ะ ป้อครูโอนนี่อยู่เบื้องหลังโน่น โทรมาหื้อก๋ำลังใจ๋ เปิ้นโทรเข้าในรายก๋าน บ่ตันเปิ้นนาตุ๊ลุงนี่หรอ ขอบคุณป้อครูโอนด้วยเนอะ บ้านเป้าเมืองแกน ป้อบุญธรรมหมูเปิงโตยน่ะ ปี้หนานเจ็ดสีโตย ป้อบุญธรรมเปิ้นก็จังโทรมาอันตี้ต้านพระครูเนาะ ถามปัญหาก็แจ้งเป่งลึ่งตึงหมู่ตึงมวลน่ะเนาะ ใผตี้สงสัยสล่างสังกา ป้อครูเปิ้น ป้อบุญธรรมเปิ้น โทรถาม อาจ๋ารย์พระครูเปิ้นก็จี้แจ๋งแสดงไขมาก็เป๋นตี้ปึงปออกปอใจ๋ เป๋นหนานเจ็ดสีโตยนะ มัคคนายกของวัดเจ็ดลิ้นก็ดี ปี้หนานจรูญเขาก็ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลายหลายท่าน ตี้เปิ้นโทรเข้ามาหื้อก๋ำลังจิตก๋ำลังใจ๋ก็ฟังกั๋นไป วันนี้ก็มาปบมาปะกั๋น ศรัทธาญาติโยม วันนี้วันศุกร์ ศุกร์เอาเหล้า เสาร์ก็เอาหน่วย ศุกร์นี่ก็ตุ๊ลุงก็น้อมนำเอาหลายอันหลายอย่าง แล้วก็วันนั้นศุกร์แล้ว เสาร์แล้วกั๋นเนาะ เสาร์แล้วตุ๊ลุงก็บ่ได้โทนสายสักกำนะ ลืมไปกำเดียวก่อน บึดก่อนจะก่อยโทนเนาะ ตี้เปิ้นโทรมาวันเสาร์แล้วนี่นะ ก็ฟ้าวออกรายก๋านแล้วบ่ได้โทนสายสักกำ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยมตังหลาย ตะวานี่ก็เปิ้นปฏิบัติธรรมกั๋นเนาะ ว่าวันตี้ 10 วันนี้ก็เป๋นวันตี้ 15 ก็เป๋นวันสุดท้าย เป๋นวันสุดท้าย ก็ตี้เปิ้นปฏิบัติในวันอัฐมีบูชา เป๋นวันพระราชทานเนาะ สรีระ พุทธสรีระของพระพุทธเจ้า ก่อนนี้เปิ้นเอาไว้มื้นเนาะ 7-8 วันบ่ได้ ก็เปิ้นก็พระราชทานไปเนาะ เอาก็มาฟังท่านพระครูสุเมธเขา เปิ้นแก้ไขปัญหาเกี่ยวกับอัฐิธาตุของครูบา ของพระพุทธเจ้าเฮา เปิ้นแบ่งสรรปันส่วนเนาะ โทณพราหมณ์ ฉะนั้นแล้วก็วันนี้ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ ไปฟังโทรมา มีหยังจ๊ะ เดี๋ยว อาจจะเป๋นหยัง วิทยุมันดังอะ เจริญปอน เจ้า วันนี้อยู่ดักแจ๊ก เออ ไหลไปตี้ฝายหินเน่อ 104.50 เจ้า เออ แม่อยู่ไหน แม่อยู่ไหน แม่อะ ฮะ เจ้า เมืองเจียงใหม่ อ๋อ เมืองเจียงใหม่กะ ไหลไป 104.50 เน่อ สาธุ สาธุ เป๋นหยัง เป๋นหยังเนาะ ไหลไป ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ก็ศรัทธาญาติโยม ก็มี ตี้แรกก็ตุ๊ลุงก็ว่า เออ จะเอาอันธรรมมาเตสน์ ก็วันนี้มีเจ้าภาพเนาะ ศรัทธา มีปอนณรงค์ กิตติวงศ์ เปิ้นอยู่เมืองฝางปู้น มีปอนณรงค์ กิตติวงศ์นี่เปิ้นก็เป๋นเจ้าภาพวันศุกร์นี่ตวยนะ เตสน์น้ำเตสน์ธรรม ซึ่งเปิ้นอุทิศบุญกุศลไปหื้อใผก็กะเดี่ยวก็ค่อยว่ากั๋นเนาะ เดี๋ยวก็ปอน ตอนปั๋นปอน แล้วก็มีคุณโยมตังปุณตวยเนาะ หลายท่านกะเดี่ยวเฮาก็กล่าวเนาะ อาจจะเป๋นใผพ่องก็มีโต๊ะจ่วยอยู่ ตี้เปิ้นมาเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม รอเตสน์ธรรมจบก่อนเนาะ เตสน์ธรรมจบก็ค่อยว่ากั๋น แล้วก็แม่เพ็ญขาวเตี้ยตวยนะ เปิ้นก็ตานไปหาป้อหาแม่ญาติปี้น้องเปิ้นเช่นเคยนะ ตี้แรกก็ว่าจะเตสน์ธรรมบรรยาย เออ บ่าเดี่ยวนี้เปิ้นโทรมาเจ้า ปานนั้นว่าเอาธรรมเมืองนะตวย ธรรมสาธโวนั่นน่ะ ไอ้น่ะ ก็เลยหยิบเอาธรรมนี่มาเนาะ ความจริงก็พวกนี้ถ้าจะเป๋น ณ บัดนี้ วันนี้เอาธรรมสาธโว ภาษิตคุณเมืองเนาะ อันนี้ก็ได้รับความอนุเคราะห์เมตตา ศุกร์แล้วเสาร์แล้วตุ๊ลุงไปฉันเพลตี้วัดปากตางเจริญเนาะ อาจ๋ารย์พระครูเปิ้นนิมนต์ไป ตุ๊ลุงนิมนต์มาฉันเพลนี่เน่อ มากิ๋นเห็ดถอบ มาฉันเห็ดถอบหื้อมันป่องปี๋ป่องเดือนก่อน มันขึ้นดอยมันโพดนี่ อันบุญดอยนี่ก็มันในมันดำมันขึ้นมาดอก ก็เลยจะเตสน์ธรรมสาธโวเนาะ จะเตสน์ธรรมสาธโว ซึ่งเป๋นธรรมใหม่เน่อ ก็เป๋นธรรมอันภาษิตคุณเมืองนี่นะ เป๋นธรรมตี้ว่ามันแจ้งไว้หมด คือเกยว่ามาเหมือนกั๋นนะ ภาษิตคุณเมืองเนี่ย มันจะว่าธรรมนะ เปิ้นเขียนแต้มว่า เป๋นอย่างอันว่า จะไปล่าเศษไฟในป่าเน่อ อะ เศษไฟคือจะว่าเฮาเอาบุหรี่ขว้างก็มันดับไว้นะ มันเกิดไฟ เกิดไฟใหม่ได้ ละเศษไฟเพียงเล็กน้อย มันก็จะเป๋นประกายไฟ ละเศษไข่ไว้หน่อยนึ่ง ไอ้นั่นมันก็จะลามปามไป ก็ไปตรวจก้า ไปหาแพทย์หาหมอเนี่ยเนาะ หรือว่าละเศษหนี้ไป เฮาเป๋นหนี้เปิ้นหั้นหน่อยนึ่งแล้ว มันได้ไปใจ๊ ถ้าหนาบวันลุนมา มันก็พอกพูนขึ้นมา ก็จะได้ใจ๊หนักใจ๊หลายนะ ตัดไฟเสียแต่ต้นลมเนาะ ตัดไฟเสียแต่ต้นลม ซึ่งเปิ้นก็จะมีก๋านอธิบายไปเป๋นข้อเป๋นข้อ เป๋นธรรมสาธโวเน่อ ก็บ่ปอยาวสักเต้าใด อันนี้อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นซื้อใหม่มาอี้ลอ ซื้อใหม่มาตานแล้วเรียบร้อย แล้วเปิ้นก็ส่งมาหื้อตำบลหลายผูกเน่อ โต้ ธรรมก้อมจัดหลายเน่อ ศรัทธา มันก็ซ้ำกั๋นพ่องก็มีเนาะ มันก็ซ้ำกั๋นพ่องก็มี แล้วก็ตังแหมบึดนี่จะเตสน์ธรรมของตุ๊อุ้ยเน่อ ตุ๊อุ้ยจะได้ยินอยู่จ้ามเดี๋ยวเนี้ย เป๋นธรรมปื้นเมืองเริง ลูกลัก ลูกยักษ์ ลูกมาร ดู ลูกลัก ลูกยักษ์ ลูกมารเนี่ย เป๋นจาใด แลงบึดเนาะ บ่าย 3 โมงเนาะ ก็ฟังกั๋นไป ศรัทธา เมื่อแลงบึดนะ ฉะนั้นก็คณะศรัทธาสาธุชนญาติโยมตังหลาย ต๋อนนี้ไป ก็จะได้เตสน์น้ำเตสน์ธรรมกั๋นเป๋นลำดับต่อไปเน่อ ทีแรกก็จะเอาบรรยายก่อนเน่อ พูกนี้จะเป๋นบรรยาย พูกเจ้านะ เปิ้นว่าเริงต๋ายบ่เอ็นดู เหมือนงูหลอกขาบนี่นะ อันนี้ก็เป๋นธรรมตุ๊อุ้ยเหมือนกั๋น เขียนติดใต้เน่อ ว่าเปิ้นส่งมา ตุ๊ลุงตึงเขียนติดไว้ลอ ต้านอาจ๋ารย์หลวงป้อพระครู ตุ๊ลุง หรือว่าตุ๊อุ้ยบุญปั๋น ปุญญธัมโม วัดแม่โป่งเน่อ ก็จะได้เตสน์น้ำเตสน์ธรรมกั๋นเป๋นลำดับต่อไป ป้อจ๋ารย์มีไหน ป้อจ๋ารย์น่ะ มา สำหรับศรัทธาญาติโยมตี้เป๋นเจ้าภาพก็กำเดียวกั๋นเน่อ ถ้าป่อยตุ๊ลุงเตสน์จบไปก็กอยเอิ้นเอ่ย เปิ้นจะตานธรรมไปหาใผก็ดี ตานไปหาตังญาติกาวงศา เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เผ่าพันธุ์วงศา ญาติโกโหติกา ญาติสนิทมิตรแก้วสหายคำ ตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า แม่นว่าได้วางจิตใจ๋อารมณ์อาลัยอย่างใดก็ดี ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นก็ดีเนาะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำบุญกู้สิ่งกู้อย่าง ตานธรรมนะ ศรัทธา โอ้ ป้อจ๋ารย์มาเนาะ เอาป้อจ๋ารย์นี่ เอา จูเนี่ย นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ อ้าว ตั้งใจ๋ฟังธรรม ฟังไปหลับไปเน่อหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสุสัง ลัพพะเต ปัญญันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ จิตกรุณาเผื่อแผ่กระตำแต่ตังดี ละเว้นหนีตังบาป ใจ๋สุภาพผ่องใส ตังตั้งใจ๋มวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังเตี้ยงเต้า เฮาจักเล่าละเรียบเรียงยังภาษิตกำเมือง บอกเล่าบอกกำบอกเก่าปางหลัง อดีตังเก่าแก่ และซึ่งล้วนแต่สาระเป๋นวาทกำสอน หื้อห่างไก๋ คุณของคุณเป๋นตี้อุ่นสุขใจ๋ ผายกั๋นว่าถ้าภายในนั้นใส กึ๊ดนาฮู้ได้หันธรรม แล้วก็น้อมนำไปใจ๊ ยึดถือเอาไว้กับต๋น จักเป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดี ป๊นตุ๊กข์ขีหมองไหม้ ปาหื้อได้เจยบาน ต๋ามบุญสมปานอัตภาพ ต๋ามก๋ำลังคาบแห่งต๋น ขอต้านจุผู้จุคน จุผู้จงพร่ำฮู้ต๋ามธรรมนะ แป๋งใจ๋นำหื้อมันบ่สอด ดันอู้จ๋าเสวนา ฟู่อู้กั๋นนะอยู่ฟังธรรม ขอองค์คำป้อแม่ตั้งใจ๋แน่ยาวไป แป๋งใจ๋ใสเรียบร้อย ติดต๋ามบาทถ้อยกำธรรมบัดนี้แด่เต๊อะ กำต๋ามคติธรรมแต่ต้นแต่ไท้เดิมอ่อนนะ ได้จะสอนใจ๋ใจ๋ว่า ว่าละเศษไฟไว้ใน ปาหื้อไหม้ ละเศษไข้ปาหื้อต๋าย ละเศษนี้จั้งหลายเมื่อซอย ละศัตรูถ้อยกรุณ บ่มีกุณแต๊โสด บ่มีแต่โต้ษตวยมาก อันว่าโขงปาลาใหญ่กว้าง บ่มีเจ้าจ้างเสวยสี ก็เป๋นปุรีเป่าปังเป่าเยื่อ บ่มีเขาก็มองได้ หอเฮือนมีหลายเหลือแหลบ เต๋มจุแง่อาณา บ่มีวัดวาอยู่ไก๋ ก็เป๋นบ้านใหญ่เสียทรง มีเงินเต๋มถงจกจ่ายหื้อกู้จาย บ่มีความฮู้ติดตั๋ว ยิ่งบ่มีผัวฮ่วมสร้าง คนขี่จ๊างบ่มีขอฟังแต่ซอ บ่มีปี่บ่เป๋นตี้บ้านใจ๋ มีสาระใสปูนผ่อ บ่มีจ้อดอกบัวบาน เงินคำคานก้าใหญ่เอาฝากไว้แดนไก๋ มีเมียเตียมใจ๋ร่วมห้อง ป้อยอยู่ต่าง ป้อยอยู่ต้องไก๋หน จุมเวทมนตร์องอาจสิบปราสาท กุญยำบ่จดจ๋ำจื้อไว้ ป้อยแต้มมาใส่ใบลานนะ ป้อยแต้มใส่ใบลาน มีลูกหลานต่างห้อง มีปี้มีน้องไก๋ต๋า ฮู้ต๋ำรายามากล้น ป้อยบ่ฮู้ต้นตั๋วยา ของนานานี้ใส่ต้านว่าไว้สูญโยม มันเป๋นตุ๊กข์โหดเสียเปล่า แม่นแต่เล่าว่าความจริง กั๋นว่าผัวเป๋นหิ่ง หื้อเมียเป๋นของ กั๋นว่าผัวเป๋นแก้ว หื้อเมียเป๋นแสง จักบ่แห้งแตกม้าง บ่อย่าล้างไกลกา กั๋นว่าหิจักก็ปันมา จักหาก็ปันได้ บ่หม่นไหม้เสื่อมสูญ เป๋นนาเปื้อว่าตกก่อน จั้งว่าเป๋นคุณ กั๋นว่าตกเมื่อลุน เมื่อเขาว่าเป๋นไพร่ อันนี้แลนา อย่าเฉยเมยเมื่อยอ่อน เอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่กิ๋น อันว่าทรัพย์สินหินแห่งอาน้ำ น้ำตึงแม่ น้ำตึงแม่บ่ดีแป๋ เขาต้องใส่ตั๋วคนเดียว คนกึ๊ดเหลียว ควรกึ๊ดเหลียวเผื่อแผ่ บ่ดีหันแก่ตั๋วจุง บ่ดีจุงผีไต่ขัว และข้ามน้ำมันจั้งล้ำปองคุย กึ๊ดเนาะ กำกึ๊ดดีขายสาลีนอนสาด กำกึ๊ดฉลาดขายสาดนอนสาลี บ่ดีเตขวี ยุงบ่ดีใจ๊กุ้งไปหาหนอง บ่ดีจองห้องตะหนี่กั๋น ย่ำถี่มันจั้งเป๋นหัดบ่ดี บ่ดีของขัดว่าร้ายบ่ดีละ บ่ดีของขัดว่าฮ้าย อันนี้อันดีและฮ้ายมันตึงมีเหมือนกั๋น บุกบ่อนขันเหมือนกั๋น กู้ห้อมห้วย จ๊อนและตวยอยู่ด้วยฝาเจีย หื้อทำดีแต่เน่อ หื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว หื้อมือซ้ายมือขวามียาวมีสั้น จะเจื้ออันอย่างนั้น จักปลูกจักปั่นก็หื้อฟังหูไว้หู เปิ้นว่ามดง่ามจั้งมักมันหมู ศัตรูมักหื้อโต้ษ คนขี้โขดมักเสียของ คนจองห้องบ่มีเปื้อน คนบ่เลื่อนจั้งมามันนา เปิ้นว่าจั้งสาลิด คนมีความผิดนาโศกนาเศร้า คนขี้เหล้ามักอาหาร แม่มารมักสม คนเฒ่าขี้จ๋ม ลูกหลานจั้งจาง คนขี้จี้ขี้ตังมักบ่มีเปื้อนป้อง คนมักนุ่งมักย่องบ่มีเงิน กั๋นเปิ้นบ่เจิญอย่าดีไปฮ่วมกั๋นบ่ดี บ่ดีไปฮ่วมมาเด้อตาตั๋วคำจายเปื้อน เปื้อฮู้ปอวาย เปื้ออายปอเฒ่า วัดวาบ่เข้าสูญเปล่าดอมดาย กั๋นว่าตั๋วเป๋นนายหื้อฮักหมู่ กั๋นเป๋นปู่หื้อฮักหลาน กั๋นเป๋นพรานหื้อฮักป่า เป๋นเจ้าฟ้าหื้อฮักเจ้าเมือง เป๋นองค์เหลืองอย่าได้กึ๊ดก๋านบ้านต๋ามตั๋ว ขี้คร้านอย่าจ๋าหาน ตั๋วบ่จ๋ำนาญอย่าได้อวดอู้ กั๋นว่าตั๋วบ่ฮู้ก็อย่าอาสา เป๋นกำปัณฑิตานักปราชญ์อย่าละขาดปิ้นเต้า หันคนเมาก็อย่าเข้าไปใก้ กั๋นว่าหันคนใบ้ก็อย่าจ๋า เป๋นคามโภจากา เป๋นแก่บ้าน อย่าขี้คร้านก๋านหลวงปนคนปันปวง อย่าน้อยใหญ่อันอยู่ใก้เต๋มต๋น หื้อกังวลอ่วงข้องปี้ตังปี้น้องวงใย อย่าได้มีใจ๋ประมาท อย่าละขาดเสียศีล อย่าตี๋กิ๋นลูกคอก อย่าได้ออกเสียธรรม ก็หื้อยำแยงป้อแม่ตังเฒ่าแก่ต๋ายาย ต้านมีกุณหลายหรือน้อย หื้อเก็บห้อยอยู่ในหัวใจ๋ คนผู้ใดบ่ถูกเกิดเป๋นลูกทรพี ลูกกาสีต่ำจ๊า จ๋าค่ำด่ามารดา ลูกเตวดาใบ้บอดบ่กึ๊ดลอด หันกุณปางเมื่อลุนเมื่อซอย ย่อมกากาดก้อยวำวาย เปิ้นว่าอยู่บ้านต้านอย่านิ่งดูดาย ปันงัวปันควายหื้อลูกตันเล่น มีสีสายเส้น สีสายเป๋นเส้นแป๋งเตียนปู๋จา อโลกายา ความบ่มีโลกก็นับว่าเป๋นโจคอันประเสริฐ คนเฮา ก๋ำเนิดเกิดแก่เจ็บต๋าย ต้นไม้ลูกหลายจั้งหนักกิ่ง คนกำฮู้นักยิ่งก็จั้งหนักใจ๋ ต้นไม้ต๋ายเพราะลูก คนจักดูถูกก็เพราะบ่มีผญาปัญญา เปิ้นว่านาใก้กว้าน อันว่าบ้านใก้วัด แล้วก็ไม้มาปัดหลังคา มาหลายเจ้าเข้าหลายเยีย เมียหลายคนต๋นหลายบ้านนา เปิ้นกล่าวต้านว่าบ่ดี เหตุผลมีจงกึ๊ดหื้อพินิจถ้วนถูก เปิ้นว่าของแปงหื้อกิ๋นตึงดู ของถูกใจ๊บ่เมินงอ เงินนั้นหายากต้องลำบากว่ากว่าจักได้มา เงินนาเอ๋ย โอ้ ว่าเงินต๋าเมื่อได้มาก็จุกจ่ายไปเสี้ยง เสียน้อยจั้งยากเสียมากบ่เป๋นไร จ่ายเงินครั้งคราใดประหยัดไว้ก่อนใจ๊สตางค์ เปิ้นว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนสาด คนฉลาดเก่งกาจจัดก๋าน คนฮู้ประมาณสัปปะรี กันว่าหันจ๊างขี่ อย่าได้ขี่ต๋ามจ๊าง บ่าน้ำขำก๊างมัน เจื้อมันจั้งหวาน มนุษย์สงสารโลกนี้ลาว กันว่าวันศีลพระ กันว่าวันศีลพระหื้อละอกุศล เก้าฝน 10 ฝนบ่เต้าฝนห้าแก้ว เก้าแก้ว 10 แก้วบ่เต้าแก้วเจ้าตังสาม กันว่าอยู่ใก้น้ำก็หื้อก้อยเหยาะก้อยหย่อง ก้อยน้าวหน่อง ก้อยน้าวก้อยหน่อง ก้อยก่อง ก้อยกก จั้งเซาะก็ปอหมก จั้งจกก็ปอแก๋ง กันจักบุกจักแปง ก็หื้อแยงผ่อสามหับ เก้าหลับ 10 หลับก็บ่เต้าหลับต๋าน้ำขุ่น เก้าอุ่น 10 กุ่นก็บ่เต้าอุ่นอกอุ่นใจ๋ บ่ว่าวันไหนก็บ่ทำไว้ ไว้ใจ๋ว่าพร่ำหื้อว่าง เก้าจ๊าง 10 จ๊างบ่เต้าจ๊างชำนาญ เยียะก๋านเยียะงานก็บ่ดี บ่ดีมัวแต่กลม กันว่าหันสมน้ำลายมันจั้งปุใจ๋ จายั่วยุลัวอู้เล่น บ่ดอกบ่ดาย ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องเหตุธรรมกำเมือง ภาษิตคนเมืองก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อันจบดีแล้วก็มันเป๋นล็อกกอกแกกหน่อยนะ ศรัทธาญาติโยมตังหลาย ก็จบลงไปนะ เป๋นกำตี้ว่าเปิ้นเปรียบเปยไปนะ เป๋นกำบ่าเก่าอะนะ ตี้ตุ๊ลุงเกยเล่าแล้วเปิ้นเอามาแต่งแต้มเป๋นธรรม เป๋นธรรมใหม่นะเนี่ย ขอกราบขอบคุณกับอันต้านพระครูอภิวัฒนวิกรมเนาะ โอ้ มีหลายอยู่เน่อศรัทธาเน่อ เป๋นธรรมบ่าเก่ากำเมือง มรดกธรรมก็ก้อยทยอยเอามาเตสน์ไปกั๋นเนาะศรัทธาเนาะ ขอบคุณกับเจ้าภาพโดย ตี้ได้เป๋นเจ้าภาพกั๋น แล้วก็ศรัทธาญาติโยม วันพูกนี้ก็อันจะเป๋นธรรมบรรยายเนาะ วันพูกนี้ก็เป๋นธรรมเกี่ยวกับในเนื้อในต๋นเฮาเนี่ยนะ ธรรมิกะอุบาสกเขาตี้ครูบาเจ้าพรหมมา พรหมจักโก เปิ้นเกยเล่าน่ะ อุบาสกเขาตี้เปิ้นไปไถนาแล้วงูไปขบลูกเปิ้นน่ะ งูไปขบลูกเปิ้น ลูกเปิ้นฮ้อง โอ๊ย กำเดียวไปผ่อ พิษงูแล่นเข้าหัวใจ๋วะ ลูกบ่าวเปิ้นก็ต๋ายไป ป้อเปิ้นนี่บ่หื้อสักอย่าง ธรรมิกะอุบาสกนั่นน่ะ ไปแยงผ่อตั้งแต่ตี๋นเถิงหัว ตั้งหัวเถิงตี๋น ลำเปิงว่า เออ ป้อจายคนนี้แต่ก่อนเปิ้นต๋ายก็เป๋นลูกเฮา เดี๋ยวก็ล้มหายต๋ายจาก เปิ้นฮักษาศีลห้าตึงครอบครัวโลเนาะ ลูกจายของเปิ้นต๋ายแล้วปุ๊บ โดยอานิสงส์ฮักษาศีลห้าก็ไปเกิดเป๋นพระอินทร์น่ะดู ปู๊นน่ะ อยู่บนสวงสวรรค์น่ะ พวกนี้จะเล่าหื้อฟังเนาะ มันเป๋นธรรม ประวัติต๋ายบ่อินดูเหมือนงูหลอกขาบ มันพูกก่อนเนาะ พรหมาจาโลกาเนาะนี่นะ แล้วก็แลงบึดนี่ก็เป๋นธรรมของตุ๊อุ้ยเฮา ลูกรัก ลูกยักษ์ ลูกมาร เกยเตสน์แล้วนะ อันนี้เป๋นธรรมสาธโวเหมือนกั๋นเนาะ ก็อันนี้ก็เป๋นนั่น เกี่ยวกับลูกทรพีกาอี้นะ อภิชาตบุตรเนี่ยนี่กะนะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็กำเดียวก็ก่อยมาอ่านรายจื้อเนาะ รายจื้อเจ้าของภาพ กำเดียวก่อน เอาอันนี้มาว่าหน่อย ย่ำเถิงตี 4 แล้วดู แหม 12 นาทีอยู่เนาะ กำเดียวก่อน อันนี้มาว่าก่อน เอาคารมแน่ ข้อคิดคำคมคารมตุ๊ลุงธรรม หรือว่าต้านพระครูพิสุทธิ์ธรรมสุนทร เจ้าอาวาสวัดบ้านใหม่กระหม่อมทอง ตำบลนครเจดีย์ อำเภอป่าซางเนาะ เปิ้นมอบหนังสือมาหื้อตุ๊ลุง ก็ถ้าว่าไปแถมหน่อยนึ่ง ความจริงก็มีคนมอบมาก็หลายอยู่นะ ตังแม่แสงเอ่ย สุติวงศ์ก็ดี แล้วก็ตังอัน ปี้หนานทองจากบ้านดุงหลงก็ดี หลายท่าน ก็ก่อยเอามาว่าทยอยกั๋นไป เลิกเอาตี้ม่อนๆ มาน่ะ ความจริงตุ๊ลุงก็มาเลียบๆ ไว้นะ อันนี้แปลว่าคนเฮามนุษย์นะ คนเฮามนุษย์มีสักสองสามข้อ อยู่ไหนบ่ฮู้จักพัฒนา ปาหื้อคนเขาเบื่อ นี่ เอาอยู่ไหนก็พัฒนาอย่างว่าเจ้านั้นเนาะ อยู่บ้านเปิ้นไปนิ่งดูดาย ปั่นงัวปั่นควายหื้อลูกตันลิ้น บ่ใจ้ว่ากิ๋นบุญบ้าน ขี้บุญหลังคา บ่ใจ้นะ กิ๋นบุญเฮือน ขี้บุญหลังคา บ่ใจ้ เฮาอยู่บ้านไหนจองไหน เฮามีคักมีหมั่นนะ อยู่ไหนก็พัฒนา เคารพสถานตี้นะ เปิ้นว่านะ เคารพสถานตี้ อันนี้ก็ปากั๋นพัฒนานะ บ่ว่าบ้าน บ่ว่าจอง บ่ว่าวัดวาอาราม เอาอยู่กับเปิ้น กิ๋นกับเปิ้นนะ ตุ๊ลุงว่า กั๋นรุ่นนี้ไปก็ไปนึ่งข้าว แหมกิ๋นแหมว่า แล้วก็ไล่กวาดวัดกวาดวา ว่านี่ลุ่มโหลงมากำบึ้งกำนึ่งอะ มันจะว่าแห้งแต่ว่าเนี่ย แต่มอกเอาอันใบไม้โห ขี้โขตกเนี่ยกะ เออ เอาเปิ้นปอกวาดหมดใสแล้วนี่ ก็ก่ำลังสวดมนต์ทำวัตร เออ ก็ว่าฝนจะตก ฟ้าแพะฟ้าผ่า ไฟฟ้าก็ดับกำนึ่งนี่นะ เออ เป๋นว่าเป่งลึ่ง บ่าเดี่ยวนี้ตุ๊ลุงลุกจากกุฏิน้อย ตุ๊ลุงเตียวมานะ ดาวเต็มฟ้า เดือนก็ก่ำลังออก เก้าค่ำวันเนี่ยเนาะ เก้าค่ำวันเนี่ย ว่าก็วัดพระบาทตากผ้านี่ประเวณีเปิ้นนะ นาตีกับปุทโธ ปะอภินันท์เจ็ดสี อภินันท์ศักดิ์ศรีอะกะ วัดสองแควแถมนะ ท่านอาจ๋ารย์ญาณสัจจญาโณ แล้วแถมข้อนึ่งเปิ้นบอกว่า อยู่ไหนบ่ฮู้จักเผื่อแผ่นะ อยู่ไหนถ้าว่าเฮาบ่ฮู้จักแผ่เผื่อ แผ่เผื่อ เผื่อแผ่อันเดียวกั๋น ปาหื้อขาดญาติมิตร เออ แต่กะเนาะ มันเผื่อแผ่อะ ลูกหลานไปหาก็บ่หื้อ ใผไปหาก็บ่หื้อนะ เผื่อแผ่นะ เข้าของสัมบัติอันใดโตก็มี บ่ว่าจะเป๋นตังคุ้มโฮ่หอเฮือนอันใดก็มี เปิ้นมาเก็บเขอไปขอหยังก็บ่หื้อนะ อันนี้ก็เผื่อแผ่ก็ขาดญาติขาดมิตร แล้วก็อยู่ไหนทำหยังก็บ่ไตร่ตรองพินิจ เปิ้นก็ว่า ปาหื้อเปิ้น ปาหื้อตกเป๋นเบ่หลาง ปาหื้อตกเป๋นเบ่หลางวะ หลงมันจะหื้อจาเนาะ เพราะว่าอยู่ไหนเนี่ย บ่ทำอะหยัง บ่ไตร่ตรอง จะทำหยังบ่ไตร่ตรองนะ ปาหื้อเป๋นตกเป๋นเบ่หลาง ถ้าอยู่ไหนบ่กึ๊ดห้ามต๋ามสร้าง อยู่ไหนบ่กึ๊ดห้ามต๋ามสร้าง อยู่กั๋นไปกิ๋นไปเป๋นวันๆ นะ อยู่กั๋นไปเป๋นวันๆ นะ ก็ปาหื้อตุ๊กข์ยากอับจ๋น นี่ อยู่บ่กึ๊ดบ่สร้าง บ่ซอมหา บ่ฮับจ้างฮับหยังอี้นะ บางคนนี่ก็ได้เงินได้คำมา ได้ไปหาฮับจ้างสัก 3 วัน มีเงินเต้าหื้อหน่อย ย้างแล้ว ย้างแล้ว โอ้ กิ๋นไป อยู่ไปกิ๋นไป เป๋นอี้นี่ สตางค์มีแล้ว เซาะหางานทำแล้วนะ เดี๋ยวนี้หางานยากเน่อ ศรัทธาเนาะ หาก๋านหางานยาก คนตกงานกั๋นหลายนะ ศรัทธา คนตกงานกั๋นหลาย ขนาดโฆษกก็ยังตกงาน อย่าปี้หนานซึก ปี้หนานนั่นศักดิ์ศรี ปี้น้องบ้านก๋าง โอ้ ก็หลายฐานะเนี่ย ตกงานกั๋นเนาะ ว่าตังแผนกตังบันเทิงก็ต๋ามเนาะ ว่าหยังต่างๆ ขนาดนั้น สายก๋านบินเปิ้นยังหยุดนะ บ่โตเสียหายขนาดเนาะ ก็เพราะว่าเอ๊ะกั๋นเนาะ เหตุก๋ารณ์บ้านเมืองเฮาก็โรคภัยไข้เจ็บมันมีก็ มันเข้าตี้เข้าตางก่อน ศรัทธาญาติโยมตังหลาย อยู่ไหนถ้าบ่มีความอดทน ก็จะปาคนประมาทดูแควนนะ ไปเยียะก๋านหั้นก็ โอ้ มันตุ๊กลำไปเฮ้ย มันเลิกข้าว เลิกงานแลงแล้วเข้าเจ๊านี่ เข้าเจ๊าเลิกงานแลงเนี่ย ไป ก็เลยก็ออกก๋านหั้นไปอยู่หั้น ออกหั้นไปอยู่หั้นนี่นะ มันหมั่นมันเตง บ่ค่อยมีความอดทน เปิ้นว่า ก็ปาหื้อคนประมาทดูแควน นี่ แถมสองข้อ เอ้า อยู่ในยืมแล้วก็บ่ใส่ตอบแทนเอาแล้ว ต๋อนนี้นี่ยากพ่องเน่อ ศรัทธาเน่อ อยู่ไหนถ้าบ่ตอบแทน เปิ้นว่ายืมหยังเปิ้นมาแล้ว ก็มาไปส่งยืมคอบกมาก็ดี ยืมอันนั้นอันนี้ เออ เปิ้นก็ยืมสตางค์ก็ลืมใส่นะ ก็ปาหื้อหมด หมดตี้ปึงปิง ก็เต็ดน้ำทุ่มตางเน่อ ก๋านเฮาไปยืมสตางค์ใผแล้วบ่ใส่ เปิ้นบ่ใจ้ลืมลูกเนาะ ขนาดเฮายังบ่ลืมเนี่ย แล้วเปิ้นถูกยืมเปิ้นซ้ำลืมแหละ 3 ปี๋บ่มีก็หายกั๋นเน่อ จะไปอัน มันจะหมดความตี้ปึงปิง เต็ดน้ำทุ่มตาง เอ้า ข้อสุดท้าย เปิ้นว่าอยู่ไหน บ่ดีเมาล้มกิ่ง นะ บ่ดีเมาล้มกิ่ง ก็จะปาหื้อถูกทอดทิ้งจากสังคม นี่ อันนี้ก็จบลงไป เป๋นกำบ่าเก่าเล็กๆ น้อยๆ ศรัทธา เอามาสู่จู้กั๋นฟังกั๋นไปนะ แล้วก็ยังมีแถมบทนึ่งอยู่ ศรัทธา นะ ตุ๊ลุงนี่มันมีอู้กำตึกยะ แต่ก็เอาหั้นหน่อยนี่หน่อยก็ เฮาก็เลิกเฟ้นเอา อันนี้เป๋นหยังไหน เดี๋ยวก่อนเน่อ อ๋อ อันนี้นี่เป๋นกำบ่าเก่าเน่อ ศรัทธาเน่อ กำบ่าเก่า แถมสัก 5 นาทีก็เดี๋ยวจะอ่านรายจื่อเนาะ เปลี่ยนแว่นต๋าอันก่อน ตั๋วหนังสือมันน้อยเนาะ เปิ้นก็บอกว่า เอ้ยเน่อ ศรัทธา เป๋นกำบ่าเก่าเขาหำกั๋นเนี่ยเนาะ เปิ้นว่าเอา อดเอา อดเอาน้ำเป๋งใดก็ดอกบัวเป๋งอั้น เปิ้นเขียนว่า บุญมีบ่ต๋าย เขาควายหลังว่องปาง เมื่ออั้นปายลุน นี่ ก๋านผัวว่าแล้ว เมียแก้วอุดหนุน แก๋งป๋าใส่ตุ้น ลำเปือใส่สุ่ม จีวิตครอบครัวมีฝาดมีส้ม มีขมมีเก็มสะปะ แต่กะ ถ้ามีกำอด จักได้ปิ๊นพระ ปิ๊นต๋นแก้วก้า งาว งามเลา ใผว่าจางเต๊อะ ด่าเซอะจางเขา ขะแนมตั๋วเฮา ศีลธรรมบ่เซิ่ง ลมเงาพุทธานำมาเกิดเกิ่ง จักเถิงเมืองบนจั๊นฟ้า นี่ อย่ากึ๊ดพะ อย่าถือใผดี อย่าตื้อใผจ้า จั่งปิ๊นหมอกฝ้าป่ามัว คอยอยู่ต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเป๋งใดก็ดอกบัวเป๋งอั้น ฮู้เอา ฮู้ตั๋วเอา เฮามีตอกสั้น หื้อมาตี้อันกิ่วแค้ว ฐานะเฮาจ๋นเหมือนฝนตกแล้ว น้ำจืมหาด น้ำจืมหายเข้าดินทราย นี่ แข่งจ๊างแข่งม้า นาวาตังหลาย แข่งเฮือแข่งพาย ยังปอแข่งได้ แข่งบุญวาสนา บุญญานันใส่ ใผมีใผคนใดแข่งต้า จีวิตทุกนาม จักงามสง่า ปออยู่ ปอกิ๋น ปอได้ ปอเปียง และนายเฮย อันนี้นะ เปิ้นเขียนไว้อย่างอี้เนาะ อันนี้ของหนังสือใผนั่นน่ะ โอ้ ปี้หนานทอง ดุงโหลงนั่นน่ะ ปี้หนานทองนี่เปิ้นเก่งไปตางเนี่ยนะ เก่งไปตางค่าวหามกำคือ เปิ้นมอบหนังสือหื้อตุ๊ลุงเนี่ย ก็ว่าไปแหม อันนี้เป๋นความสุขแต้มแล้วศรัทธานะ หนังสือของปี้หนานทองเปิ้นก็ว่า สุขมันเป๋นคุมนี่เป๋นบ่าเขือโดนะ บ่าเขือวันนี้นี่ก็จะโขมเขือนะ ศรัทธาหักหันผักหอยมา อาจจะโขมเขือ สุขเป๋นคุมนี่บ่าเขือ สุขเป๋นเคือนี่บ่าหลอด นี่ สุขเป๋นปอดนี่บ่ากิ๋น บ่ากิ๋นนี่เมื่อก่อนนี่ สมัยเมื่อก่อนตุ๊ลุงเขาเลี้ยงควายนะ ปะเลอะเปิดเต๋อ บ่ากิ๋นน่ะมีหนามเน่อ ศรัทธาเน่อ บ่ากิ๋นน่ะมันมีหนามนะ มันมีเมื่อก่อนนี่ของป่านี่มันมีหนุ่มแมว พ่องก้าม หนุ่มงัว หนุ่มควาย หนุ่มควายนี่หน่วยใหญ่เน่อ มันมีหนามนะ แล้วก็มีบ่ากิ๋น บ่ากิ๋นนี่กำมันดิบนี่มันจะฝาดเน่อ กำมันสุกนี่หวานน่ะนะ สมัยแต่ก่อนนี่คนเฒ่าเปิ้นไปป่าเนี่ย เปิ้นแป๋งเอาใบไม้ ใบตองตึงก้านี่ เปิ้นแป๋งขวักอะดู เก็บเอาบ่ากิ๋นสุกใส่ในหั้น แล้วก็มบแมบไว้นี่ เอาอันไม้เหน็บไว้ก่อ เอามาหื้อลูกหื้อหลาน ตุ๊ลุงยังได้กิ๋นเนี่ยนะ ก่อนนะ อันนี้มันของป่าลอ บ่าเลอะนี่ลอ ใผฮู้จักพ่อง บ่าเลอะนี่มันก็มีหน่วยมัน แต่มันบ่ดีกิ๋นนะ แต่หนามบ่าเลอะนี่นะ โอ้โห แคบนี่มันให้นี่โพดหลายเน่อ สมัยเลี้ยงควายเมื่อก่อนนะ หนามบ่าเลอะ กำเวลาหนามสุมาได้หนามปักตี๋นเฮามันขำ มันก็เอาหนามบ่าเลอะนั่นนี่บ่งอะ หนามย่องเอาหนามบ่ง เอาหนามบ่าเลอะน่ะ มันสูง มันนั้น โอ้ ยาวเป๋นข้อมือ สองข้อมือบ่ หนามบ่าเลอะน่ะ อันมีสะปะอยู่ตังแพะตังป่านะ เดี๋ยวนี้มีอ๋อ ศรัทธาญาติโยมตังหลาย เปิ้นบุกเปิ้นเบิก เปิ้นแป๋งเป๋นไฮ่เป๋นสวนหมดอะนะ เป๋นสวนบ่าลำไยหมดนี่ ไม้แงะ ไม้เปา ไม้เฮง ไม้ตึงเนี่ย มันบ่ใค่มีอ๋อ ป่าเห็ด ป่าหอนเห็ดนี่มีอยู่เนาะ เห็ดนี่นะ สุขเป๋นปอดนี่บ่ากิ๋น สุขเป๋นอินนี่บ่าก้อ บ่าก้อนี่ก็คือทับทิมเนาะ ทับทิมโทนน่ะ หน่วยทับทิมนี่นะ แล้วก็สุขเป๋นข้อนี่บ่าขาม นี่ บ่าขามก็ก่ำลังดอกปุไว้ในโรงเริ่มเดี๋ยวนี้นะ สุขเป๋นหนามนี่บ่าหนุน วันนั้นนี่ โอ้ เสียความ เสียอัน เสียเกียรติแต๊ๆ กะ ฮับมุกเปิ้นแต๊น่ะ หลวงพ่อมานิตว่า เอาอันเม่นขนทีมาฝากนายน่ะ ผมจะกิ๋น ของป่าบ่กิ๋นสักอย่างแล้วเนาะ บ่ใจ้นะ ก็คือขนเม่นน่ะ เม่นขนทีอะ เอาไปมาเปิ้นว่าบ่าหนุนว่ะ กั๋นเม่นขนหางนี่ โถเล่นนี่เอาไงเนาะ โอ้ วันนั้นก็ ปี้น้องตังปุ้นเอามาหื้อหน่วยนึงนะ ได้ยำสุกเตอนะ เม่นขนทีนั่นเนาะ ตังปุ้น ตังดอยสะเก็ด สันทรายเนาะ หนองหาน อ้าว แล้วก็สุขเป๋นข้อบ่าขาม สุขเป๋นหนามนี่บ่าหนุน สุขเป๋นปูนนี่บ่าผานี่ สุขเป๋นต๋านี่มันขะเน็ด มันขะนัดนี่นะ ศรัทธา มันขะนัดนี่สับปะรดมันมีต๋ารอบตั๋วโด ต๋ารอบตั๋วเป๋นปัญหาเหมือนกั๋นนะ สุขเป๋นหัดนี่ก็คือน้อยแหน่น้อยหนานี่นะ สุขเป๋นแส่นี่ก็สะแหล สะแหลตี้เฮาแก๋งใส่ปลาแห้งนะ เหมาะศรัทธา สะแหลนะ แล้วก็สุขเป๋นแปนี่ก้วย นี่ ถ้าว่าสุขเป๋นเหอนี่นึ่งข้าว ให้ข้าวอะ ข้าวนี่กั๋นมีเหอนี่มันสุกลูกเนาะ ลองปอลอ อันนี้ก็เป๋นกำเล็กๆ น้อยๆ เนาะ กำแก้ง่อมแก้เหงาไป ศรัทธาญาติโยมตังหลาย ขอบคุณปี้หนานทองเนาะ ตี้เปิ้นส่งมาเนาะ อ้าว ต่อไปตุ๊ลุงก็จะอ่านรายจื้อแล้วก็ปันปอนในกำนี้ก่อนเนาะ เดี๋ยวจะลืมนะ เนาะ เดี๋ยวจะลืม ก็เดี๋ยวจะลืม เดี๋ยวตุ๊ลุงปันปอนก่อน ก็เดี๋ยวอ่านรายจื้อรายนามก่อนนะ ก็ศรัทธาตี้เปิ้นมาร่วมทำบุญนะ ร่วมทำบุญก็มี นายจ่อบุญช่วย กวีสีทอง เปิ้นอยู่อำเภอสบเมย เปิ้นนะ เปิ้นมาตึงครอบครัว ตึงลูก ตึงเมย์เปิ้น เปิ้นมาทำบุญอุทิศไปหาเจ้ากรรมนายเวร ก้าน้ำก้าไฟเนาะ ขอบคุณตังไอ้จ่อบุญช่วยนะ ไอ้จ่อบุญช่วย แล้วก็อันนี้ก็มีวันคล้ายวันเกิด 11 ตี้ผ่านมา คุณกรกมล เขยกลางนะ 11 พฤษภา เป๋นวันเกิดของเปิ้น แล้วก็อัน เลยประกาศย้อนหลังเนาะ เปิ้นก็ร่วมทำบุญตวย เปิ้นมาพร้อมคณะเปิ้นนะ พร้อมคณะเปิ้นหลายท่านหลายคนนะ เปิ้นถวายภัตตาหารเพลตวย ก็ต้องขอเจริญปอนขอบคุณกับคุณกรกมล โยมกรกมล เขยกลาง เปิ้นอยู่ตำบลหนองหาน อำเภอสันทราย ดอยน้อยพัฒนาเนาะ ขอบคุณเน้อ ขอหื้อมีสุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเหย อยู่ดีมีสุข แล้วก็สุขภาพสมบูรณ์แข็งแรงเน้อ โชคดีตลอดปี๋และตลอดไปเนาะ มีป้ออ้ายแม่น้อย แม่พิน อันนี้เปิ้นก็มาจากแม่ริมเนาะ จากมาอำเภอแม่ริม มีป้อสมบูรณ์ หีบทอง แม่แก้วลูน แก้วล่า นะ อันนี้เปิ้นทำบุญสร้างกุฏิหลวงป้อตวย แม่สุพิน ธูปหอม นายจักรพันธ์ พุ่มพวง แล้วก็นางสาวพรทิพย์ นี่นะ พรทิพย์ สมทรัพย์อีกอะเนาะ เปิ้นก็ร่วมทำบุญตวยจากแม่ริมเนาะ แล้วก็เอาของมาถวายตวย นะ แม่ศรีธร ใจคำ บ้านดุงแม่ริมตวยเนาะ ขอบคุณเนาะตี้ร่วมทำบุญ อันนี้ก็ตี้เปิ้นทำบุญมา คุณโยมแม่บุญยวง แซ่พันธุ์ พร้อมกับลูกๆ หลานๆ เนาะ ถวาย เปิ้นก็ อันนิมนต์ตุ๊ลุงไปฉันเพลเตียนวัดปากตางเจริญ ว่าเปิ้นมอบซองมา ขอบคุณเนาะ คุณแม่บุญยวง แซ่พันธุ์ เปิ้นมากั๋นหลาย หลาย หลายท่านนะ สองลำรถเนาะ พอดีตุ๊ลุงจะขึ้นดอย เปิ้นก็อาสามาส่งตวย อาสามาส่ง โยมพัฒนันท์ก็มาวันนั้นนะ แต่แม่จันเพ็ญเปิ้นติดงานบ่ได้มาไอ้นะ ศรัทธาคุณแม่บุญยวง แม่น้อยเนาะ แม่น้อย แม่น้อย แม่บุญยวงเนี่ยเปิ้นเป๋นน้าของครูบาวัดพระธาตุสี่ลอย พระบาทกั๋นเนาะ พระบาทสี่ลอยตวยนะ แล้วก็มีคำนวณ ชุ่มใจ แม่แสงเดือน ชุ่มใจ ป้ออักษร สุนทรเวช เนี่ย เปิ้นมาจากอำเภอสันก๋ำแปงปู้นเน่อ สันก๋ำแปงเจียงใหม่ปู้นนะ อันนี้ก็เป๋นรายจื้อรายนาม แล้วก็มีปอนรงค์นะ ปอนรงค์ อันนี้เปิ้นก็ทำบุญตานน้ำตานธรรม เมืองฝางได้ยินก่อแหมเดี๋ยวเนี่ย เมืองฝางนะ ปอนรงค์ กิตติวงศ์ พร้อมลูกหลานนี่เปิ้นทำบุญอุทิศตานน้ำตานธรรมไปหาแม่อุ้ยทา สุภาไหว แล้วก็แม่ทองพัด สะอาดล้วนนะ เป๋นก๋านเตสน์ แล้วก็มีปอนรงค์ กิตติวงศ์ พร้อมลูกหลาน อุทิศบุญกุศลไปหื้อปอหลวงใก้ แม่อุ้ยเป็ง แล้วก็แม่คำมูล กิตติวงศ์ตวยนะ แล้วก็ปอนรงค์ กิตติวงศ์ พร้อมลูกหลานตวย อุทิศบุญกุศลไปหาปออุ้ยตัน แม่อุ้ยบาน เตจะมา เขาอยู่ปากนี่กั๋นเนาะ อยู่อันวังสวนกล้วยเนาะ ตระกูลเตจะมาทุกคนตวยเน่อนี่นะ อันนี้ก็ แล้วก็มีนำท่านนึ่งเนาะ สุดท้าย อันนี้ประพันธ์ศรีก็ว่าอย่างนั้นน่ะ เปิ้นอยู่สันต้นมื้อนี่นะ สันต้นมื้อ ปอนรงค์ก็สันต้นมื้อนะ ประพินศรีก็ว่าประพันธ์ศรีนะ ขอบคุณเน่อ อันนี้ก็อ่านผิดไปก็ขอสุมาอภัยตวยเนาะ อ้าว ตะเอียนเน่อ หมดเสี้ยงแล้วนะ ต่อไปก็ฮับปอนเน่อ แม่เพ็ญเขา ตั้งอกตั้งใจ๋ฮับปอนนี่ก่อนเนาะ ยะถาวาริวหาปูราปะริปูเรนติสาคะลัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปะนะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอาละ ศรัทธาเนาะ ปั๋นศีลปั๋นปอนไปเป๋นตี้เรียบร้อย ศีลปั๋นเติมผูกก่อน ผูกปั๋นศีลตวยนะ ปั๋นศีลปั๋นปอน แล้วก็โยงขันข้าว โยงโก๊ะข้าวหยังก็ผูกก่อนเนาะ วันนี้ก็อู้จ๋ากั๋นไปปอสมควรกำเดียว เอาอันนี้มาว่าแถมกำนึ่งเกิน เอาอันนี้มาว่าแถมกำนึ่งเกิน หยังตุ๊ลุงเนี่ย ก็เกมวันนี้นะ ตุ๊ มันมีปิ้นหยัง ปิ้นหยังไว้เนาะ เอาอันนี้มาว่าก็คือว่าเป๋นกำมันมนต์งานสันเล่า เป๋นกำมนต์งานสันเล่าหลายอันหลายอย่าง อู้จ๋าปราศรัยกั๋นไป ไก่นี่ก็คือไก่สัปปะเน่อ ศรัทธาเน่อ เอ๊ะ ว่าละกำก็แห หอยก็มีหอยสัปปะ ไก่นี่ก็ บางทีนี่นะ ศรัทธาญาติโยมตังหลาย ถ้ามันเป๋นไก่จุนนี่นะ ตั๋วนึ่งเป๋นหมื่นเป๋นแสนก็มีนะ ศรัทธา ก็ขนาดกวางนี่เปิ้นขายตั๋วนึ่งหลายปันก็มีว่าเมื่อก่อนนะดู แล้วมันจุนแป้นะ เป๋นหยังก็สัตว์สิ่งหิ่งห้อยหยังก็ต๋ามเต๊อะ ถ้าว่ามันเป๋น มันแป้ มันชนะอี้นะ มันก็กา มันก็จะสูงขึ้นมา เหมือนกับไก่ ไก่จุนละปะกอยนี่ดังทั่วประเทศโลดนะ เปิ้นมีซุ้มไก่กั๋น แต่ลูกมันนี่โต ตั๋วนึ่งหลายปันเน่อ ศรัทธาเนาะ อย่างนี้ก็ไก่สัปปะนะ ไก่ตี้คนเลี้ยงฮักนะก็คือ ไก่ปู้เจ้อ ไก่ปู้จุน ไก่จุนนี่นะ ศรัทธาญาติโยม ถ้าว่าไก่จุนนี่นักเลงไก่เปิ้นบอกว่า ถ้าไก่ตั๋วใดนะมันจุนชนะมาทุกนัดนี่นะ กำมันก้านหื้อเต๋อนั่นจะไปเยียะหยังมันเน่อ เลี้ยงมันจุนปู้นเนาะ มันเสี้ยงอายุของมันน่ะ เปิ้นว่านะ โอ้ ส่ำเต๋อนี่ไปฆ่าเปิ้นนี่ก้าเอ๊ะนะ เปิ้นว่า อันอกตัญญูเนรคุณนะเนาะ แล้วก็ไก่ตี้โดนลกขุนคือไก่จุนก้าน เอาทำแล้ว ไก่ตี้อยู่ต๋ามบ้านคือไก่แจ้ ไก่แจ้นี่เมื่อก่อนนี่เปิ้นเลี้ยงต๋ามโฮงสีนู่นนะ ศรัทธาเนาะ เลี้ยงต๋ามโฮงสี ไก่แจ้นี่นะ มันงามอย่า เปิ้นว่าไก่งามเพราะขน คนงามเพราะแต่ง นะ ไก่นี่จะงามก็เพราะขุน ลองมีขุนแล้วไก่มันบ่เป๋นไก่ตี้เปิ้นลกขุนแล้วก็ไปงามนะ น้ำลายมันจะปุนะกะ ไก่แจ้ แล้วก็ไก่ตี้โดนแหลกก็คือไก่ต๋ามกาดหนองดอกว่ะ ไก่ตี้ยัดเข้ากระสอบคือไก่ติดโลก ไก่ตี้เปิ้นนิยมบริโภคคือไก่ย่าง KFC ไก่ตี้มีรสชาติดีก็คือไก่จอ ไก่จอนี่จะหื้อ ถ้าถามไอ้จอ ไอ้จอกั๋น ไอ้จอบุญช่วย ไก่จอนี่มันจะหื้ออี้นะ แต่ว่าไก่ตี้เปิ้นเอามาต้มยำคือไก่เมืองว่ะ โอ้ มันเป๋นของกิ๋นของหวานแต๊ เอาไว้หื้อก่อน เอาไว้หื้อก่อน ต๋อนนี้ไปก็จะได้เอาอันนี้มาว่ากั๋นเน่อ อันนี้ตุ๊ลุงก็เกยว่านะ เฮาจะ ต๋อนนี้ไปอันตุ๊ลุงจะว่ากุลโลมเน่อ กุลโลมหื้อว่าตวยได้พ่องเนี่ย อย่างแม่น้อยคนนี้ถ้าได้ กุลโลมนี่นะ กุลแก้วเจ้ามีกี่เต้าใด มีกี่โกฏฐากเนี่ย กุลพระธรรมมีกี่โกฏฐาก กุลพระสงฆ์มีกี่โกฏฐากอี้นะ อาจจะลองไหว้กุลโลมเน่อ ศรัทธา ใผว่าจางก็ว่าไป แล้ววันนั้นก็ไปออกเตียนตังปู้นน่ะ ออกเมื่อคืนนะ ออกก๋างค่ำก๋างคืน เป๋นว่าตังปู้น เปิ้นก็เอิ้นเอ่ยมาอย่างนั้น ไอ้เบลอะกะ อย่างไอ้เบลอะนะ เพราะว่าเอาปรุงสังขารสักกำเน่อ กันจะว่าได้เข้าอันก๋านหน้านี่จะเอาปรุงสังขารหยังต่างๆ เนาะ ปารมีก้ามหยังก้าเนี่ย มาเอิ้นเอ่ยกำนึ่ง อังคารหน้าเมื่อคืนปู้นเนาะ อ้าว จะไหว้กุลโลมกั๋นเน่อ จะไหว้กุลโลมก่อน อันนี้ก็ตังศรัทธาญาติโยม ตุ๊ลุงก็ได้ฮับหนังสือมานี่ อันเป๋นของอันตุ๊ลุงวัดสบวากปู้นน่ะ จื้อเปิ้นมีไหนอะน่ะ มีหลายอย่างเน่อ แล้วก็ค่อยเอามาสาธยายกั๋นไป ไหว้กุลโลมเน่อ เปิ้นตั้งนะโมสามจบเรียบร้อยแล้ว เปิ้นก็จะว่า เปิ้นก็จะว่า สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วก่ายเกล้าเกศา อี้ลอ ข้าจะขอนมัสก๋านไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้ามีอยู่ 56 คุณพระธรรมเจ้ามี 38 คุณพระสังฆเจ้ามี 14 คุณอาจารย์ 10 กุณกรรมฐาน แปดกุณไฟ หกกุณลม เจ็ดมีกุณแม่นางธรณี 21 กุณน้ำพระคงคา 12 กุณอักขระ 33 กุณศีลห้ามี 11 กุณศีลแปดมี 12 กุณศีล 10 มี 21 กุณจุตปาริสุทธศีลมี 27 กุณพระอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า กุณอาสาสะปัสสาสะ นิสาวาอาสาสะ กุณพระวิหาร 84,000 หลัง กุณมหาเจติยะเจ้า 84,000 ดวง ขอผู้ข้าตังหลายก็ขออาราธนายังกุณพระเจ้าตังหลายเหล่านี้ จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายประเสริฐ ประดับสำหรับก๋ายประเสริฐ อันประเสริฐ อันเมื่อผู้ข้าเจ้าตังหลายได้ดับจิตนะ จักเจ้าจักดับจิตเสี้ยงจีวิตสังขารไปในปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ก็ขออาราธนาคุณพระเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอียกอะ อันเนี้ยจบ อันนี้ไหว้กุณโลมเนาะ เปิ้นเอาม่อนมาได้หมดอะนะ ตุ๊ลุงวัดศพหวากนะ เปิ้นมอบหนังสือหื้อนะ ก็มีได้มามื้อ ได้มาปี๋แล้วนี่กะเนาะ โอ้ เปิ้นมีแผววันตรงวันตาหยังมีหลายอย่างนะ กำอธิษฐานหยังต่างๆ ตวย แล้วก็จะมีกำแผ่เมตต๋าเป๋นกำกลอนตวยเนาะ ลองฟังบ่ แล้วมันเหมือนกั๋นเนาะ เป๋นกำกลอนตวย เปิ้นว่าจะใดก็ลองฟังผ่อนะ กำสวดแผ่เมตต๋าเป๋นกำกลอนอย่างอี้เนาะ อย่างอี้นะ ปวงข้าสำรวมจิตน้อมอุทิศแผ่เมตตา แก่สัตว์ทั่วโลกาบรรดามีชีวีครอง สัตว์ทั้งหลายอย่าผูกเวร คิดเคี่ยวเข็ญตอบสนอง สัตว์ทั้งหลายอย่าคิดปอง จิตขุ่นข้องเบียดเบียนกัน นี่ สัตว์ทั้งหลายจงพ้นทุกข์ประสบสุขเกษมสันต์ ทุกชีวิตจิต จะมีจิตมั่นเมตตากันนิรันดร์กาล บุญใดข้าได้ทำโปรดช่วยนำแผ่ไพศาล พ่อแม่และวงศ์วาน ครูอาจารย์สำราญใจ หมู่สัตว์ทั้งหลาย หมู่สัตว์ทั้งใหญ่น้อย โปรดได้คอยรับบุญไว้ พ้นโศกห่างโรคภัย สุขเกษมจะ สุขสมใจทุกท่านเทอญ นี่ สาธุ สาธุ อันนี้ปี้น้องปุ้นน่ะ บ้านเลินทรายทอง เปิ้นมอบหื้อนะ อันนี้นะ เปิ้นปิมพ์ถวาย แล้วมีบทปลงสังขารตวย มนุษย์เฮาเอ๋ย นั่นน่ะ ปุ้นเนาะ ปุ้นน่ะ ตะวาทำกำนึ่งนะ ตะวาเมื่อใดตุ๊ลุง ตะวาต๋อนตี้วันอังคาร คงจะเป๋นนัดสุดท้ายละ วันอังคารต๋อนนั้นไป เปิ้นปลดล็อกก็ พระอาจารย์เอาหลักก็คงจะมาเนาะ คงจะมาละ มานี่มาได้ แต่ปิ๊กได้นี่ศรัทธาเนาะ คือเปิ้นติดเคอร์ฟิวอะ มาก็ตั้งแต่ 7 โมงป๋ายอะ 2 ทุ่มก็เข้ารายก๋านน่ะ เปิ้นออก 4 ทุ่ม 4 ทุ่มก็เปิ้นปิดเคอร์ฟิวพอดีอะนะ นัดหน้านัดในนี่ก็หมู่ไหนอะเน้อ ศรัทธาเนาะ ก็ถ้าคอยฟังไป โอ้ เปิ้นก็จักใค่ออกนะ ซุ่มปากปะโธ่ อีโด ซุ่มปาก เปิ้นก็ใค่ออกรายก๋านน่ะ เมื่อแลงเปิ้นก็จะเอาธรรมมาเตสน์ แล้วก็หื้อศรัทธาได้ฟังกั๋นเนาะ ต๋อนนี้ไปก็ เอา ไหนๆ ก็จับมาแล้ว จะว่าหื้อกำกั๋นเน่อ ว่าหื้อมันฆ่าเวลาไปหื้อหน่อยนึ่งนะ บทปลงสังขารนี่เอาหื้อกำเน่อ เกมเน่อ เกมโตเน่อ ศรัทธาเนาะ มันเป๋นกำสอนตังนั้นนะนี่นะ เป๋นกำสอน บางพ่องก็ได้กำปากแล้วอี้นะ อย่างนั้นแม่สายทองเขาน่ะ โอ้ เปิ้นสวดมนต์ได้กำปาก เปิ้นสวดแผวธรรมจักรกำหยังกาเนี่ยเนาะ เปิ้นเป๋นชั่วโมงปู้นน่ะ ว่านี่เปิ้นเป๋นวันอัฐมีบูชา เปิ้นปฏิบัติบูชากั๋นตี้บ้านตี้จองหลายผู้หลายต้าน ตี้เปิ้นนั้นถวายเป๋นพุทธปูจาเนาะ เอา ลองว่าพร้อมกั๋นดู ได้เออ ลงโอนได้เออ ว่าตวยกั๋นเน่อ ตุ๊ลุงจะนำนะ แต่ลองนำผ่อนะ บทปลงสังขาร ตี้น้องเบลเปิ้นขอไว้เมื่อก่อนนะ แล้วเอากำเนาะ เปิดมาลองว่ากำเนาะ บทปลงสังขารเนี่ยมันเป๋นจาใดเนาะ เอา ว่าไปตวยกั๋น มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุข อยู่ใยมิไป ตัณหาหน่วงหนัก หน่วงจักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามภพ ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น เมื่อยขบทั้งตัว ขนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าตี้นอน พึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมา ลังแต่จะตาย ผู้ดีเข็ญใจ ก็ตายเหมือนกัน เงินทองทั้งนั้นนะ มิติดตัวไป ตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้อง เขาหามเอาไป เขาเอาวางไว้ เขานั่งร้องไห้ แล้วกลับคืนมา อยู่แต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา ยื้อแย่งกันกิน ดูน่าสมเพช กระดูกดูกูเอ๋ย นอนเลียลายแผ่นดิน แร้งกามากิน เอาเป็นอาหารเที่ยงคืน สงัดตื่นขึ้นมินาน ไม่เห็นลูกหลานพี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเลี้ยงกัน เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อะหังวันทามิสัพพะโส อะหังวันทานิพพานะปัจจโยโหตุ เนี่ย ฟังแล้วมันเป๋นกำสอนนะ ศรัทธาญาติโยมเนาะ ฟังผ่อเนาะ เปิ้นว่า อันกระดูกกูเอ๋ยเนี่ย ปะโต้หมามันแย่งกั๋นกิ๋นว่ะ นะ น่าสมเพช มีหั้นแถมเมืองนึ่งเน่อ ศรัทธาเนาะ เมืองทิเบตนี่นะ ศรัทธาหันเน่อ สารคดีอะ สุมาอยู่ดีมีสุขเน่อ เปิ้นต๋ายแล้วฝังเผาสลายร่างโดยพญาแห้ง แห้งมาลูกั๋นน่ะ นะ คือชีวิตนึ่งดับไปก็เป๋นอาหารสำหรับชีวิตทั้งหลายตี้มันอยู่ เปิ้นก็เอาไปตี้ลานบ่ ตี้กว้าง เป๋นทุ่งกว้าง รถโต้นกแห้งนี่มันรออยู่หั้นล่ะ เปิ้นก็ อัน หื้อแห้งนะ กิ๋นสลายร่างนะ อันนี้ก็เป๋นเฉพาะถิ่น อยู่ป่าแหวป่าจ๊า แต่อย่างตี้เปิ้นว่านี่จ๊ะนะ ตื่นขึ้นมามีหนานมาหันลูกหลานปี้น้องเผ่าพันธุ์ ก้อยว่าต๋ามกำก้อยเล็บ อันนี้บ่ได้เล็บสักกำเนาะ ตุ๊ลุงต้องเล็บนะ เล็บหื้อหน่อย เพราะว่ามันพยาปึกอะ ก็เดียวกั๋นเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ลืมไป วันนั้นก่อนฟังออกรายก๋าน ก็มาค้ำใจ๋วันนั้นได้โทนสายสักกำนะ วันตี้ 9 พฤษภาตี้ผ่านมาเนี่ย วันเสาร์กั๋นเนาะ ก็มีตี้เปิ้นโทรมา แม่คำนะ แม่คำบ้านหัวฝาย ปี้น้องใต้เนี่ย ไมซุงค่า เมืองฝาง เมืองฝางทำได้ยินนะ ตุ๊ลุง ตุ๊ลุงลองฟังผ่อตังแอปของแอร์นี่นะ เอ๊ะ ทำได้ยินนะ บึดก็ลองโทรมานะ ปี้น้องเมืองฝางนะ ถ้าแต่ออนไลน์ไปบ่เถิงจ๊ะ บ่ข้ามดอยนะ โอ้ โทรสักกำก่ะ สายตี้สอง โยมพิสมัย สายตี้สาม น้องเบี้ยวนักร้อง สายตี้สี่ก็ดอยน้อยพัฒนา ตำบลหนองหานเนาะ สายตี้ห้าก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้หกก็แม่สุแก้ว ศรีลาพร สายตี้เจ็ดก็โยมแม่ลาวัลย์ เมืองจีหลงนะ เจ้านั่นก็ฮะ เมืองจีอะ สายตี้แปดก็แม่ดี แม่ดีป่าซางน้อย แม่ดีนี่เปิ้นฟังตลอดนะ ตั้งแต่ก็โทรมาหลังไมค์พ่อง อยู่ป่าซางน้อย ป่าซางน้อยเปิ้นก็ฟังกั๋นหลายเน่อ แม่ต๋อมเขาก้า แม่โยงเขาก้า ปี้วันเขาหลายๆ โพสต์ไปปู้นน่ะนะ แสนกูด แสนโกเนาะ สายตี้แปดก็แม่ดีป่าซางน้อย สายตี้เก้าก็ลื้อหลง บ้านตี้หลงเนี่ย สายตี้ 10 ก็แม่อมร ท่าดอยคาง สายตี้ 11 ก็แม่จันสม หลังกาดแม่สาว อันนี้แฟนคลับประจ๋ำ สายตี้ 12 ก็ป้อเล้งบุญตัน เจดีย์สามยอด สายตี้ 13 ก็โชเฟอร์ เหล่าป่าฝางแม่วางเน่อ สายตี้ 14 ก็แม่อวน กิติลังกา สันขวางเน่อ สายตี้ 15 ก็แม่สายพิณ สายพิณนี่ก็อยู่ปู้นนะ ตุงซ่าน นักร้องแต่งเองร้องเอง สายตี้ 16 ก็ป้อเศรษฐ์นะ บ้านสิริมังคลาจารย์น่ะ ลุ่มดอยเนี่ย สายตี้ 17 ก็แม่เพ็ญขาวเตี้ย สายตี้ 18 ก็แม่น้อย บ้านนัด กาดนัด บ้านดอนหลงนะ สายตี้ 19 ก็แม่ศรีทร บุตรชีบง จากบ้านหนองหล่อง สายตี้ 20 ก็หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ แล้วก็สายตี้ 21 นั่นก็แม่สุพรรณ มงคลพันธ์ ห้วยไซเน่อ แม่สุพรรณฟังกั๋นอยู่ก่อ สายตี้ 22 ก็แม่บุญศรี สร้างเล็ง ดู 22 สายอะ สุกร์แล้ว เสาร์แล้วนี่นะ บ่ได้โทนสาย ตุ๊ลุงก็เอามาโทนสายกำนี่นะ อันนี้ก็เป๋นสาย วันนั้นก็มันแต้นโทนสายก็เลยโทนในวันเนี้ยเนาะ ขอบคุณกู้เสงกู้สาย ต่อไปก็เป๋นสายใหม่วันนี้เนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อย แม่น้อยเนาะ เจ้า วันนี้ยายขอตอบกำถามตุ๊ลุงมานิตนะเจ้า เปิ้นถามมาตางโทรศัพท์ว่า กำว่าเติ๋นน่ะ เปิ้นแปลว่า ภาษาไทยเนี่ยเจ้า แต่ยายน้อยขอตอบไปอี้เนาะ แต่ถูกๆ ของนู่นน่ะ คือเมืองไทยนะเจ้า ตางภาคกลางนี่ เปิ้นจะมีบ้านทรงไทย เหมือนบ้านเฮาเนาะ บ้านแบบเก่า แต่กำว่าเติ๋นนี่มันใจ้เฉพาะกาคนตางเจียงใหม่ คนเมืองเนาะเจ้า แต่ว่าคนยองเปิ้นฮ้องว่าโฮคอมนี่นะเจ้า แล้วคนเฒ่าสัก 50 60 นี่คงต้องฮู้จักนะฮะ ต้องฮู้จักนะฮะ โฮคอมนะเจ้า ถ้าเป๋นตางภาคกลางก็ทะเลประมาณห้องรับแขกนะเจ้าเนาะ เพราะว่าเฮือนสมัยว่าเดี่ยวมันเป๋นเฮือนทรงสเปน เป๋นเฮือนทรงอย่างเงี้ย แต่เฮือนแบบเก่านี่มันจะมีปิ้งนะเจ้า จะมีจานหน้าจานหลัง เปิ้นฮ้องว่าจานน้อยจานใหญ่ แต่เดี๋ยวนี้มันเยียะเฮือนปิ้ง แต่ว่าเฮือนบ้านแม่น้อยมีอยู่ เพราะว่าเป๋น พ.ศ. 53 เป๋นเฮือนแบบเก่านะเจ้า ก็คือกำว่าเติ๋นนะเจ้า ก็คือห้องรับแขกนะเจ้า เป๋นภาษาไทยนะเจ้า ไหว้สาเจ้า ตะอีนะเจ้า สาธุ สาธุ เติ๋นเน่อ โฮคอมนั่นน่ะ อันเดียวกั๋นน่ะเน่อ โฮคอม โฮคอม ปู๊นน่ะ เติ๋นน่ะ ไปนอนอยู่ปู๊นเติ๋นน่ะ โฮคอมนั่นน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โยมอยู่ตางไหน แม่หยังก่อ ได้ยินป่าแดดนะเจ้า โอ้ แม่พิน เจ้า ป่าแดดเนาะ ป่าแดด เจ้า ในเมือง ฟังเจ้าละกะ เจ้า อ๋อ ดีกะ ฝนตกก่อ เออ มันตกเหรอ ว่าลุ่มนะ วันนี้ก็ได้เหอปูอมแล้ว เออ เออ เพราะว่าฝนตกจำเนาะ เออ มันลุ่มไปเนี่ย มืดมาจะดีอะ ฟ้าฮ้องจะดีนะ เออ เนี่ย แปลว่าฟ้าฮ้องก่อนฝน คนขี้อู้ตึงมีเงิน เจ้า ขอบคุณแม่พินหลายๆ เน่อ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ นี่ ในเมืองบนเน่อนี่นะ รถเปิดสายแล้วเน่อ ศรัทธาเนาะ จับปอดีอะ 089 955 6506 อ้าว โทรกั๋นเข้ามา เออ อันปู้นนี่มันดังได้กั๋น ตี้เมืองฝางมันดังนะ เออ ดังกับเฮานี่ก็เอาแล้วเนาะ ในเมืองเฮาเนี่ย เจริญปอน ไหว้สาครับ ตางใด นี่เย็น เอ้ย ฮะ เอ้ย เดน โอ้ ไหว้สาเน่อ ไหว้สา ไหว้สา เออ ท่านอาจารย์สุทัศน์ เอาให้หน่อย อ่ะ ครับ ผีที่หนึ่งชอบดื่มสุราเป็นอาจิณ เออ เออ ไม่ชอบกินข้าวปลาเป็นอาหาร ผีที่สองชอบมีเที่ยวยามวิกาล ไม่รักบ้านรักลูกรักเมียตน ผีที่สามชอบดูการละเล่น ไม่ละเว้นบังคับละครโขน ผีที่สี่ชอบสนุกกับพวกชั่วมั่วกับโจร คงไม่พ้นอาญาตาแผ่นดิน ผีที่ห้าชอบเล่นม้ากีฬาบัตร สารพัดไอ้ตัวโปให้โดนสิ้น มีผีทั้งหกเกียจคร้านการทำกิน คงไม่ มีทั้งสิ้นหกผีอะปีเอย ผู้นำดีมีวินัยไม่ใช่พระ หากคณะก้าวรุดถึงจุดหมาย ผู้นำชั่วมั่วผิดคิดอบาย พาสมุนวุ่นวายฉิบหายตาม ปรารถนาสิ่งใดในความคิด จงสำริดด้วยทุนบุญกุศล แม้พานภัยใดมาจลาจล จงผ่านพ้นประสบสุขทุกท่านเทอญ โอ้ ขอบคุณหลายๆ เน่อ ตุ๊ปี โอ้ วันนี้นี่ว่างเนาะ โทรมาเนาะ ขอบคุณหลายๆ เน่อ ครับ ครับ โอ้ ไหว้สาเน่อ สาธุ สาธุ โต ท่านพระอาจารย์สุทัศน์เน่อ ท่านนันชโย เปิ้นอยู่ปิจวัตรวัดดอยแดนปู้นเน่อ วัดดอยแดนนะ บ้านหุ่งปู้นเน่อ ขอบคุณเน่อ ผีหกโตนะ เปิ้นเล่าเนาะ เจริญปอน กราบนมัสการท่านอาจารย์ อ๋อ ไหว้สาครับ หลวงพ่อมานิด โอ้ ได้ฉันเห็ดถอบป่องปี๋ป่องเดือนเนาะ เออ ได้ครับ เดี๋ยวละกะ มันขึ้นดอยมันพดแล้วว่ะ ถ้าฉันแกงมะนูนนี่12 เดือนก่อนเนอะ ได้กะ ได้กะ อันมนุษย์เฮาเอ๋ยนี่ นี่คือของความจริงเนอะอาจารย์ เออ ตี้บทปรุงสังขารนี่นะ หัน แต่ว่ามันเป๋นเรื่องธรรมดา คนเฮาถ้ามองข้ามกั๋นนี่ ตั๋วเป๋นตั๋วนี่ใก้กั๋นเนาะอาจารย์เนาะ จำต๋อนตี้ไปส่งพระเจ้า มันจะเหลือแต่ศาลาบอกไฟอะเนาะ ตี้หันนะ บางคนลูกหลานก็ผ่ออยู่ แต่บางคนต๋ายไปแล้วบ่มีใผมีใผ เพราะมันเปลี่ยนสภาพจากตี้เฮาเกยหันกั๋นเต้งๆ มาอาจารย์เนาะ แม่นอะ แล้วมันก๋ายเป๋นบวม เป๋นอืด เป๋นเขียวนี่นะ มันแค่เท่านั้นเนาะ เออ มันมี อสุภะ ถึงเฮาจะใส่ อสุภะ เออ เฮาจะ แม่น ถ้าเฮาจะอยู่ใน แต่ถ้าเปิ้นเอาเก็บ ถ้าเก็บไว้ในโฮงเย็นนี่นะอาจารย์ ถ้าก็ยังมีก๋านเปลี่ยนอยู่เนอะ ตี้ผมเกยหัน เอาศพอันขึ้นนอนปราสาท มันบ่แลง เปิ้นจะนิมนต์เอาศพขึ้นนอนปราสาทเนาะ ถ้าจักออกโฮงเย็นเนี่ย บัดเป๋นตี้โป่งแต๊ๆ เลยอาจารย์ เออ เออ ถ้ามาตางป่าไม้แดง หมู่ 9 ฮอมบุญนี่นะ นิมนต์ฉันข้าวบุญเติ๋นเนอะ เติ๋นมีเนาะ เออ บุญเติ๋นตี้แม่น้อยว่าตะกี้นั่นนะ หัวค่อม วันนั้นผมก็จะ เออ วันนั้นหัวค่อมเลยอะ เออ วันนั้นเฮาหมู่ เอ้ย เขาได้หันนี่หมู่บ้านเติ๋นหลวงนี่เนาะ ทั้งนี้เรื่องเติ๋น เรื่องเติ๋นนะ ผมจะได้แม่น้อย กำยองคนว่าจะได้หาอีกนะ ลุงของฝากถามลุงยองกำ อ้าว ขอบคุณหลายๆ เน่อ สาธุ อาจารย์ท่านเจ้า ครับ สาธุ สาธุ เจริญพรไปตางปี้น้อยนิคมเด้อเน่อ ปี้น้อยนิคม เจริญพร เจ้าตุ๊ลุง แม่ปราณีมาละ หลับลืมตื่นนี่ เปิดอายุละไว้เมื่อเจ๊าน่ะ น้ำลายจองน่ะ ตื่นบ่าเดี่ยวนี้ตุ๊ลุงอยู่บ้านนะเจ้า ต้านได้โทรจากกันหน้อย นี่ก๋ำลังใจ๋ตุ๊ลุงด้วยเด้อ ขอบคุณแม่ปานีหลายๆ หลับดี วันนั้นก็บ่ตัน เปิ้นจะกำโทรก็บ่ได้ ให้นะ อัดส่ง อัดส่งพูดก็บ่ได้ โทร โทรบ่ตัน ติดแล้ว ติดแล้ว ติดตุ๊ลุงแล้ว ให้นะ อัดส่งพูดส่งบัตรบ่ได้จังเลย สาธุ สาธุ ขอบคุณ เจ้า แม่ปานี ให้ก๋ำลังใจ๋ตุ๊ลุงเด้อ เจ้า สาธุ ไหว้สาเจ้า ไหว้พระ แม่ปราณี สุทธิน่าน บ้านตุ่นผึ้งเน้อ หนองหล่อง เจริญปอน ไหว้สาครับ ประเสริฐนะหว่า ครับ ประเสริฐ สิริมังคลาจารย์ ฟังเจ้าแล้วเนาะ ครับ ฟังแล้วเจ้าแล้วครับ อ๋อ ดีครับ ฟังกู้ต๋นกู้องค์เนาะ เออ กะฟังกู้ต๋น กู้ต๋นกู้องค์ อ๋อ วันพัดก่อน ท่านหัด เออ เออ ปุดพัด ท่านอาจารย์พระครู ชัดเจนดีเนาะ ฟังคืน 91 เนาะ ครับ ชัดเจนดี อ๋อ ฟังคืน 91 นี่นะครับ แม่นน่ะ ครับ ขอบคุณ เน้อ ประเสริฐ ประเสริฐ ยุบแก้ว อันนี้ก็ฟังเป๋นประจ๋ำเนาะ วางสายกำ วางหูกำ เต็กไม่ลง ประเสริฐวางหูกำ เออ เจริญปอน กำลังสาเจ้าตุ๊ลุง แม่สายทอง ชัดเจนดี เออ ฝนตกนะ แต่ว่าโปร่งๆ อยู่เจ้า โอ้ ตำปูนนี่ตกหลายกั๋นเนาะ เจ้า สัก 5 โมงเนี่ยตกหนัก มันมืดตะบวนนี่ มันมีลมหน่อย เออ ตอนนี้มันตก มีแฮงเสาดำตุ๊ลุง ตรงโป่งเนี่ย เดี๋ยวนี้ตรงโป่ง ป้อยางมณเฑียรจ้ะ อ๋อ เออ เป๋นอย่างนี้เจ้า อันที่ก็ต้องใจ๋ตุ๊ลุงนะ ขอบคุณเน้อ แม่สายทอง ทำวัตรเจ้า สาธุ สาธุ แม่สายทองนี่เปิ้นเก่งสวด เก่งสวด สวดเป๋นชั่วโมง ชั่วโมงว่ะ เจริญปอน เจ้า กราบไหว้สาครับตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเน้อ ติดต๋ามตะเมื่อตะเจ๊า ตะเมื่อเปิดเพลง ตะเมื่อเนี่ยเจ้า ฟังตลอดเน้อตุ๊ลุง อ๋อ แม่สุแก้ว เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะ ศิลาพร ศรีเตี้ย ศรีเจริญ พวกเปิ้นฟังกั๋นนักกั๋นหลายเจ้า ขอบคุณหลายๆ เน้อ แม่สุแก้วเนาะ เจ้า ติดต๋ามฟังตุ๊ลุงตลอดเน้อ สาธุ กราบไหว้สา สาธุ เจ้า เจ้า กราบไหว้สา ศิลาพรเนาะ ศิลาพร เจริญปอน สาธุลุง หนองเบี้ยว ครับ วันนี้ฟังตุ๊ลุงตั้งแต่ตี 2 ละ นี่แต่เจ๊าแล้วครับ อันนี้อันบ่ได้ไปฮ้องเพลง แต่ว่าไปอยู่ แต่ว่าที่วันอัฐมีบูชาเนาะ ชัดเจนดีเนาะ วันนี้ฟัง 104 ครับตุ๊ลุงครับ 104 นะกะ ครับ กราบไหว้สานะครับ โอ้ เป็นกำลังใจครับ ขอบคุณน้องบิวหลายๆ เน้อ สาธุ อันนี้ผู้รายงานผลก๋านฮับฟังเนี่ยน้องบิวนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่เอื้องไพร เจ้า เออ เกิดมาเปื้อต๋ามหาได้กับตุ๊ลุงเอ้ย เออ ต๋ายไปแล้วเนาะ เปิ้นเอาไปเผาแล้วอะ เนาะ สักมื้อสักมื้อเปิ้นเอาอันสายสิญจน์มาหว่านบ้าน ดำหื้อได้เข้าละเจ้า เออ เออ นั่นกะ เออ มันนั่งผ่อเป๋นหน้าดีหน้าสังเวช เนาะ มันได้ไป ก่อนนี่เปิ้น 7 วันก็โดด ถ้าเปิ้นลืมหยังเปิ้นจะมาเอาไว้กั๋นเนาะ เดี๋ยวนี้สังฆะโตยเรียบร้อย เออ ถึงว่าเอาศพไปไว้ตี้อันเมรุตี้ป่าจ๊า ก็เปิ้นก็ตึ๊กปิ๊กมา แลงมาเปิ้นก็ปิ๊กมา โอ้ เอาสายสิญจน์มาหว่านเนาะ จังนั้น แบบว่าอันบ้านแบบว่า แม่นเนาะ ครัวเปิ้นหว่านหมด แต่เปิ้นเตียวไปตางใดเปิ้นก็หว่านหมด เออ มานั่งผ่อกึ๊ดใจ๋ผ่อ เออ เป๋นตี้น่าสังเวชเนาะ คนเฮานี่ก็ต๋ามหาแต่ แม่นน่ะ แม่นน่ะ เจ้า เจ้า ฟังตุ๊ลุงตั้งแต่ โอ้ ตุ๊ลุงไหว้พระมาแล้วเจ้า ขอบคุณแม่เอื้องไพรหลายๆ เน้อ เนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ดงฤๅษี อันนี้ก็เก่งสวดมนต์เน้อ ถ้ามาจักมันต้องผ่อหนังสือนะเนี่ย วางสายกาม แม่เพ็ญขาวเตี้ย ฮัลโหล เออ เออ เข้ามาใหม่ เปิ้นวางสายจ้าไปหน่อย เอาเข้ามาใหม่เน้อ 089 955 6506 แม่เพ็ญเข้ามาใหม่ เจริญปอน ไหว้สาเจ้า ตางใดจ๊ะนี่ คนยองเหมือนกั๋น ตางห้วยไซนี่เจ้า โอ้ ปี้น้องห้วยไซ แม่หยังน่ะ แม่เข็มทองเจ้า แม่ขันทองอะ แม่เข็มทองเจ้า ฮะ แม่เข็มทอง เออ เข็มทองนี่เนาะ เจ้า เออ ห้วยไซเนาะ เจ้า ห้วยไซเจ้า ห้วยไซก็บ้านธิอะเนาะ เจ้า บ้านธิเจ้า เออ ได้ยินชัดเจนเลยเนาะ ชัดเจนเจ้า เออ อากาศโทรมาหากั๋น พ่องก๋า แม่เข็มทองเนี่ย โทรมาครั้งแรกอะ ไม่โทร เจ้า เออ ก่ำลังโทรมาครั้งแรก เจ้า อีกอะ อีกอะ บ้านเดียวกับมัน แม่บัวลอยเขากำใจ๋กะ เออ อันนั้น เออ ใจ๋ แม่บัวลอย แม่สุพรรณนั่นน่ะ เออ แม่สุพรรณ แม่สุพรรณอะ มงคลพันธ์ เจ้า แม่สุพรรณ เจ้า ลื่อหลงก็แหมตีเนาะ ไอ้เวียงยองเขาก็แหมตีนึ่ง สุภลักษณ์เขา แม่อำพร เจ้า อันนั้นมันคือเจ้า เออ อ๋อ อันนี้ห้วยไซเจ้า เออ ตางนั้นก็มียองนักอยู่เนาะ บ้านธิ เจ้า โอ้ ไซยองหมดเลยเจ้า แม่น แม่นอะ เจ้า โอ้ ขอบคุณแม่เข็มทองนักๆ เน้อ ตี้โทรมานะ เจ้า มีก๋ำลังใจ๋ตุ๊ลุงเจ้า โอ้ สาธุ สาธุ เออ เขาว่าตางบ้านธินี่มันออกแล้วนะ หยังตุ๊ลุง เห็ดถอบอะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ อันนี้ไอ้โควิดอะ ครับผม มาแล้วเกษตรกร 78.75 ขึ้นมาแล้วนะ ชัดเจนดีครับ อ๋อ เออ ดีก่ะ ดีก่ะ ครับ ฝนก็ตกตึงวัน เดี๋ยวนี้หญ้าก็งาม บ่ได้ติด ดอยหลังค่ำ คืนก็ตก ฝนเจ้ยดีเนาะ หญ้างามเนาะ หญ้างามดีครับ แต่ว่าเดี๋ยวนี้จะให้ฉีดยาฆ่าหญ้ากับบ่ม่วงก็บ่ได้เก็บ ก็ฉีดบ่ได้ไง อ๋อ เก็บม่วงออกก่อนเนาะ ใจ๋เย็นๆ เอาเก็บม่วงออกก่อน ฉีดยาให้ก่อน แล้วก็เลี้ยงเจ้าตี้อันนี้ไหน เออ มันน่าจะรู้ว่าบ่ม่วงเนี่ยปี ก็มันป้นไปก่อนปี๋หน้าค่อยว่าใหม่ เออ บ่ม่วงนั้น มันปี๋นี้เนี่ยมันติดโควิดหมดอะ ขนาดพระอุปคุตยังบ่ได้มาน่ะ ติดโควิดอะ ครับ ติดโควิดหมดอะ เออ ก็เพื่อโยมหลังจากตี้ว่านั้น ตี้พอไปสร้างพระอุปคุตก็สวดมนต์ 108 มันต้อง ดีละ แล้วก็ไปตี้วัดเนี่ย ก็หลังจากนั้นก็บ่ได้ไปหากั๋นนะตุ๊ลุงเนาะ เป๋นหยัง เป๋นหยัง เดี๋ยวมันปลดล็อกมาพองแล้วเหรอเนาะ มันก็เข้าสู่ภาคปกติอะนะ แต่จะไปประมาทนะเนาะ วันนั้นช่วงเข้าพรรษานี่ก่ำลังว่าเปิ้นจะเปิดคิวไปได้ไปหากั๋นนะตุ๊ลุง นะกะ นะกะ เออ ก่อนเข้าพรรษานี่นะ ไปมาหาสู่กั๋นนะกะเนาะ ครับผม ครับ เป๋นก๋ำลังใจ๋ อ้าว ขอบคุณไอ้โควิดนักๆ เน้อ สาธุ โธ่ อันนี้ก็เหนียวแน่นเน้อ ไอ้โควิดเฮานี่นะ โทรมาทุกรายก๋านเนาะ เจริญปอน โอ้ ไหว้พระเจ้า มึงกองแง โอ้ แม่จรูนนะ ซื้อมาตันเปิ้นหลายรอบละ ป้อไพบูลย์ แม่จรูน ปกปิงเมือง โอ้ ชัดเจนดี ดีก่ะ ตกก็บ่ตกฝนขี้จุเนี่ย เออ เออ นั่นก่ะ มันฝนตก มันฟ้าฮ้องก่อนฝนน่ะเนาะ มันฝนตกกั๋นมา เจ้า เจ้า ต้านสบายดีเนาะ เออ ต๋ามอัตภาพอะแม่ อยู่ดีสบาย บ่ได้ไปไหนอะ กวาดวัดกวาดวาเนี่ย บ่ได้ไปไหนอะ อันนี้ก็บ่ได้ไปไหนเจ้า ครับ หลวงพ่ออู้กั๋นนี่ บ่ฮู้ เป๋นผักกาดตอน จะว่าหมดกำโฝอะ ดูเหรอเนาะ เออ เถิงบ่ได้ไปไหนอะ อดเนาะ อดเอาเนาะเจ้า แม่นอะ อยากจะ เออ หนังเปิ้นจะบอกว่าขันติ ขันติเนาะ เออ อันนี้ เจ้า ขอบคุณนะ เจ้า โอ้ ก๋ำลังใจ๋เนาะ เจ้า เจ้า สาธุ สาธุ ก็สบายดีแล้วก็ไปแอ่ว เออ อ่ะก่ะ อ่ะก่ะ เนาะ เจ้า เจ้า ขอบคุณแม่จรูน ปกปิงเมือง เจ้า สาธุ เปิ้นอยู่ในเมือง ในข้าง มช. นั่นแหละ เจริญปอน จ้า เจ้า ตุ๊ลุง อ๋อ ปงดอนเนาะ แม่จันทร์ฟอง เจ้า ฝนตกก่อ โอ้ ตก ตกเดี๋ยววันจันทร์พู้นน่ะ แล้วตกก็เห็ดโซโล่ออกกั๋นเน่อ เห็ดถอบ เห็ดถอบยังออกเตี้ย เออ เห็ดถอบก็ยังออกเด้อ มัน เพราะว่ามันสักหาสองหานี่ออกอะ เออ ถ้าละปูนออกก้า เออ เปิ้นไปเซาะไปหาตางอมก๋อยปู้นนะ คนน่ะ 4-5 ลิตรอะว่ะ เหรอ เออ ก็มันเดี๋ยวนี้เขาก็กิ๋นกับลูกกับเมียเขาก็ปนในดำเหมือนกั๋น มันน่ะขึ้นดอยมานะ เออ วันนั้นน่ะ ต้านพระครูอภิวัฒน์นิมนต์ไปฉัน มัน โอ้ เปิ้นซื้อมา 250 60 กั๋นนะ 280 กั๋นนะ เปิ้นไปซื้อปู้นน่ะ ปู้นน่ะ ป่าเปา กะทาป่าเปาบ่เนาะ มา ตุ๊ลุงมาฉันหื้อมันป่องปี๋ป่องเดือนเนี่ย หื้อดู แล้วก็อย่างคนนั่นน่ะ ก็ลุงเฒ่าเข้าวัด เออ นั่นกะ ก็มันเฒ่าก็บ่เข้าวัดเนาะ มาอย่างคนนั่นแต๊นะ แม่จันฟอง แต๊ น่ะ อย่างคนนั่นน่ะ ก็เฒ่าก็เข้าวัด ลุงเฒ่าเตี้ย เออ ก๋ำลังใจ๋ด้วย ขอบคุณเน้อ สาธุ สาธุ เจ้า โต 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 แม่จันฟอง แม่จันฟอง ปงดอน อันนี้ก็แน่นอนแต๊ๆ แม่จันฟองนี่นะ เหนียวแน่นนะ เอา สายใหม่เข้ามาพ่องก็ได้เน้อ สาธุ สาธุ 089 เอ้ย สาเจ้า ถ้า อ๋อ เจ้า อันนี้แม่ อันนี้เนาะ เกตการามอ่ะ แม่จันติ๊บอ่ะ เจ้า แม่จัน แม่จันติ๊บ วัดเกตการาม เจ้า แม่นเนาะ แม่นเนาะ ฝากไหว้สา ฝากไหว้สาพระครูด้วย วันนั้น วันที่ 9 ก็บ่ได้อู้สักกำ นั่นน่ะ ก็เลยบ่เข้าเลยอะ เออ ดีกะ เจ้า เกตการาม ฝากไหว้สาหลวงพ่อท่านพระครูด้วยเน้อ เออ ฝากไหว้สา อยากจะไปนะ ฮะ มิถุนาเลย บ่ฮู้ไหนเน้อ เฝ้าฟังก่อนเน้อ เออ ได้ไป บ่ได้ไป บ่ฮู้เน้อ มาตวยเปิ้นกะ ไปเป๋นหยังก่อ มากะ เออ ฟังเปิ้นว่าก่อน เอาเปิ้นว่าเนาะ เจ้า อันนี้เปิ้นจะมาแล้วโด โชติสุวรรณสอนเนี่ย วัดครูบาศาลานะ เปิ้นจะมาตี้หลวงพ่อก้า เปิ้นมาไหว้ธาตุ ได้ปักกั๋นจั้นเหมือนน่ะ ตุ๊ลุงอะเนาะ อยู่ไหนก็กุ้มหั้นนี่เนาะ เออ โอ้ บารมีเปิ้นแฮงแก่กล้าได้เนาะ เจ้า ก็ขอบคุณแม่จันติ๊บหลายๆ เน้อแม่ เจ้า เป๋นก๋ำลังใจ๋ โอ้ ลุงนะเจ้า สาธุ สาธุ สาธุเจ้า แอมบึดก็มาอยู่ พุกก็มาอยู่เนาะ พุกเจ้า เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่บุญปันบ่ เจ้า อ๋อ สบเตี๊ยะมาแล้ว เจ้า มาแล้ว มาแล้ว เจ้า แต่ว่านี่ฝนตกหลายอะ ตกกะ ตกจะหนักเจ้า นั่นนี่ มาเถิงนี่สะกำอะ มีกะลุ่มอะ เอามาเถิงสะกำ เออ เอาลุ่มมาฝากกะ กะเดี๋ยวก็เหือปั้วนี่ นึ่งข้าวแหมกิ๋นแล้วก็จะได้เป่าอันนี้น่ะ ต๋อนนั้นก็เอาเป่าอะ เอาเครื่องพ่นมาเป่า มันประหยัดแฮงเลย เอาเพื้อกำนี่บ่ ปิวมาจากไก๋อะ เออ เป่าทราย เป่ามงให้นี่ นี่ปิวหมดนะ เจ้า มันแฮงอย่า เครื่องพ่น ลุกแล้วเนาะ แบบใค่แปลแล้วค่ะ โอ้ มันอย่าง มันประหยัดแล้วกั๋น จักสายยาง เจ้า ไหนก็เป่าไปนะ มันง่าย แล้วก็โมนตวย มันเป๋นน้ำตวยจ้ะ จุ่มเย็นตวย เอาฮดดอกก็ได้ ตกน้ำเจ้า แต่ว่า โอ้ ปอดีกะ ปอดีกะ เจ้า โอ้ ขอบคุณแม่บุญปันนักๆ เน้อ เจ้า สบเตี๊ยะ ไหว้สา สบเตี๊ยะ เจ้า โอ้ ยินดีหลายๆ ยินดีหลายๆ เข้ามาแถม 0899556506 ตางฝางนี่มันได้ยินได้กะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญขาวเตี้ย เอาไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ทำบุญเก้าวัดเจ้าตุ๊ลุงเนาะ เอา เจ้า ข้อตี้ 1 วัดความคิด ข้อตี้ 2 วัดความดี ข้อตี้ 3 วัดความดัน ข้อตี้ 4 วัดความจ๋ำ ข้อตี้ 5 วัดหัวใจ๋ ข้อตี้ 6 วัดสายต๋า ข้อตี้ 7 วัดสังขาร ข้อตี้ 8 วัดสันดาน ข้อตี้ 9 วัดจตุกรเด้อตุ๊ลุงเด้อ เออ ถูกอย่าง ถูกอย่าง เจ้า ก็มีตุ๊ลุงว่าไปคนเดียวเด้อ เออ วัดตี้ 10 ก็วัดหัวเขา เจ้า ขอบคุณ สาธุ สาธุ แม่เพ็ญขาวเตี้ยนี่นะ ก็พวกก็อยู่ตาจ้าง แล้วก็อัน อยู่บ้านอันนี้ก่อน ชายน้อยก็บ่เนาะ นี่ก่อนชายน้อยอยู่ตาจ้าง เจริญปอน ไหว้สาเจ้า แม่บัวคำตาจ้างเจ้า เออ แม่บัวคำตาจ้างเอ๊ะ เจ้า แม่บัวคำ อ๋อ ปูนาตาจ้าง ตาจ้างเลี้ยงหมาล่อมา เออ ฟังตลอดเน้อ ฟังตลอดเลย ฟังตลอดแต่เจ๊ามา ฟังทุกคืนเลย ทุกคืนทุกองค์เลย จีน่าเนาะ เจ้า ไหว้สา ขอบคุณ สาธุ เน้อ กำลังใจเน้อ เจ้า สาธุ แม่บัวคำจีน่าเนาะ เจ้า บ้านตาดจ้าง ขอบคุณนะแม่เน้อ เจ้า สาธุ ไหว้สาเจ้า อันนี้ตาดจ้างมาหลายสาย เอ๊ะ ดอยสะเก็ดมากับหลวงพ่อได้ หลวงพ่อมานิด พิชิตสังฆวันใจ เม่นขนที อ้าว เม่นขนที อ้าว เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่นะ โอ้ ขอโต้ษด้วยเน่อ ตุ๊ลุงใจ๋เย็นยังมันนะ มันดับไปคนเดียว เป๋นหยังเนาะ 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่แดงอะ เจ้า แม่รัตนา แม่แดงเนาะ ตะล่อมขาว ดอกตะล่อม เจ้า ฟังชัดเจนเลยเน่อ อ๋อ ดีก่ะ อัน ฟังอันฝายหินเนาะ เจ้า ฟัง 104 นะเจ้า เออ นะก่ะ 104 เจ้า ตื่นแต่เจ๊าละเจ้า เดี๋ยวก็ได้ไปกาด เออ วันนี้ได้ไปกาดเนาะ เจ้า ความเหนื่อย ฮะ สอนให้เราทน เออ ความเหนื่อยสอนให้เราทน เอ้า ความจนสอนให้เราสู้ เออ เดี๋ยวก็ได้ไปกาดแถมแล้ว โอ้ เข้าท่า เข้าท่าเน่อ ความจนสอนให้เรารวย ใจ้ก่ะ ความเหนื่อยเจ้า ความเหนื่อยสอนทน ความจนสอนให้เราสู้ เจ้า อ๋อ ดีแล้ว ดีแล้ว สู้ต่อไปเนาะ เราจะไม่ทิ้งกัน เจ้า เราจะสู้ด้วยกันนี่นะ เปิ้นว่าน่ะ เจ้า ขอบคุณแม่แดง ขนาด ฮะ เจ้า ขนาดถ้าเปิ้นรวยๆ นี่เปิ้น 60 เปิ้นเกษียณละ อันนี้ 70 80 ยังบ่ได้เกษียณ โอ้ แข็งแรงดู แข็งแรงดู โอ้ บ่เป๋นหยังแหละเนาะ ขอสุขภาพแข็งแรงก็ดีละ ไหว้สานะเจ้า ขอบคุณแม่แดงนักๆ เน่อ เจ้า เจ้า สาธุ แม่แดงรัตนา ดอกตะล่อมเนาะ ในเมืองปู้นนะเนี่ย เจริญปอน นมัสก๋านเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่มาแล้ว โอ้ ก็เจ้าหาได้ใจ้แล้วนะ ดีก่ะ มาฝายหินนี่ก่ะเน่อ น่ะ เดี๋ยวว่าก็เจ้าได้กดไปอันนี้เปิ้นเหรอ มีเหรอ อันนี้ก็อันจึงว่านี่เลยนะ จึงว่าตี้ร้องวัวแดงนี่แหละ เออ บ่ใจ้จะได จึงว่าตี้ 104.50 เนี่ย นั่นก็ เดี๋ยวนี้กดเนาะ เฮ้ย เจ้าหาปะ เสียดาย อันฝายหินนี่นะ ตั้งแต่สันป่าตองลงมา บ่ได้ยินนะ เปิ้นวิ่นเบ้ไปตางปู้นน่ะ ตางแจ้ห่มลำปางไปแผวปู้นน่ะ ตางเหนือก็ปวกเจียงดาวอย่างปู้นน่ะ แต่ตางเฮานี่บ่ได้ยิน ตุ๊ลุงฟังตางแอปเอาแง่ปู้น เมืองฝางก็บ่ได้ยินนะวันเนี่ย เมืองฝางอะ แล้วขอบคุณตางอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ โดยเปิ้นตัดสัญญาณเพลงบ่าเก่าเข้าเจ๊า โอ้ คนเฒ่าเปิ้นโฮม เปิ้นโฮมตั้งแต่ตี 2 เกิ่งนะ เปิ้นตัดสัญญาณเข้า กราบขอบคุณนะครับเน่อ กู้เตื้อเปิ้นก็เอาธรรมะของตุ๊ลุงทอง ตุ๊ลุงทอง ตุ๊ลุงก็ฟังนะ กำบ่าเก่าเนาะ ขอบคุณยายพรเน่อ ร้องวัวแดง ฮะ ว่าก็ฟังเนี่ย เออ ได้กิ๋นเห็ดหอมละ ฮะ ป่อยมันแก่หน่อย มันคงบ่ได้กิ๋นหยัง ป่อยมันในดำมันตึงเข้ามาเนาะ โอ้ ได้กิ๋นละ ตอนชื่อนะ เออ นั่นนี่ นั่นนี่ ฤดูก่อน เนี่ย โอ้ พอดีก่ะ พอดีก่ะ ตอนนี้ 280 ก่อนนี่ เขาว่าขายได้ 200 ออกดอยบ้านนี่เลยนะ บ้านนี่ แม่น อ้าว ขอบคุณยายพรนักๆ เน่อ เจ้า โอ้ ดีละ ดีละ โธ่ 80 ป๋าย กดคนเดียวอะ เออ 70 ป๋ายกั๋นเนาะ 78 เจริญปอน เจริญปอน ติดแล้วเน่อ อู้ได้เลย ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะเนี่ยโยม ไหว้สาเจ้า เออ ตุ๊ลุง ติดแล้ว ติดแล้ว โยมอยู่ตังใด ยายจินดาเน่อ อ๋อ ยายจินดาเนาะ เจ้า เออ โบกเป็ด โบกเป็ด ยายจินดา เจ้า ฮะ อยู่โบกเป็ดเนาะ ยายจินดาเน่อ เออ ถูกแล้ว ถูกแล้ว อยู่โบกเป็ดเนาะ ฟังเจ้าแล้วเนาะ ต้นเปาสันก๋ำแปง เจ้า โอ้ แต่ต้นเปา แต่กะ เออ แต่กะต้นเปา ตรงนี้แล้วเจ้า อ๋อ เจ้า อายุ 90 ปี๋แล้วเนาะ ยายอะเนาะ เปิ้นแตนได้ไปไหว้ครูบาเจ้าศรีวิชัยอยู่นะเนี่ย หูเปิ้นบ่ค่อยดีเน่อ แต่ว่าต้องอู้ดังๆ อะ อัน ยายจินดา ฟังเจ้าแล้วเนาะ เน่อ เออ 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 เอา อยู่ดีมีสุขเน่อ ฟังติ๊กๆ เน่อ เจ้า เออ อยู่ดีมีสุข เออ สาธุ สาธุ สาธุพระเจ้า เออ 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 อันนี้ยายจินดาเด้อ เปิ้นอยู่ต้นเปาสันก๋ำแปงปู้นนะ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าอาจ๋ารย์ แม่ลิห้วยโทก เจ้า ได้โทรอาจ๋ารย์เมื่อละลูก วันนี้ลูกพอดี เปิดสายพอดีเลย ลูกควายดีว่า เจ้า ได้ฟัง เจ้า ครับ ลูกเดือนนี้อาจ๋ารย์ ฟังอยู่นะเจ้า ขอบคุณแม่ลิเน้อ เจ้า ชัดเจนดีนะเจ้า โอ้ สาธุ เจ้า สาธุ สาธุเจ้า สาธุเจ้า อันนี้เปิ้นอยู่อันห้วยโทก ห้วยโทก ฝากคิดถึงไปตังปี้นานแกะเขาด้วยเนอะ แม่แก้วด้วย แม่แก้วห้วยละ แม่แก้วโยวา ยะวาเนาะ แม่แก้วเขา เปิ้นก็จังโทรมาหลังไมค์นะ แม่แก้วอะ แม่แก้ว แม่แก้วยะวา ทั้งสองสายเนี่ยเนาะ เจริญปอน นมัสการเจ้าตุ๊ลุง แม่อยู่ไหนนะ อยู่แม่คือดอยสะเก็ดนี่ โอ้ แม่คือดูน่ะ แม่หยังก่อ ฮะ แม่หยังก่อ แม่น้อยเจ้า เออ แม่น้อยดู แม่คือ ดีเจ้า ฮะ ก่ำลังกดครั้งแรก กดเลยก็ติดเลยเจ้า เออ โธ่ ดีก่ะ ดีก่ะ เปิ้นสะกดหลายเตื้อเนาะ โอ้ ดีก่ะ ดอยสะเก็ด แม่คือ อ่ะ ยินดี เออ ยินดีแม่น้อยนักๆ เน้อ แม่คือดอยสะเก็ดนะ สาธุ สาธุ โธ่ อันนี้โทรเป๋นครั้งแรกเน้อนี่นะ แม่น้อย เอา เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ใจ๋อะ เจ้า แม่ใจ๋ แม่ใจ๋นี่น้ำลัด โอ้ ฟังเจ้าละกะ แม่ใจ๋อะ ฮัลโหล แม่ใจ๋ แม่ใจ๋ เออ น้ำดักไปนี่ แม่ใจ๋อะ เอา เข้ามาใหม่ เข้ามาใหม่ แม่ใจ๋บ้านน้ำลัด ป้อกำนันสี่หมื่นก็นะ เจริญปอน เออ ตังใดจ๊ะ คุณยอง เสียงอยู่ในอ้อมหมดน่ะ นอนห่มผ้าอยู่กะ นอนอยู่กะ เออ ฟังอยู่แล้ว อยู่ไหนน่ะ แม่หยังก่อ เอาตะกวาวนะจ๊ะ แม่โลงเนี่ย อ๋อ แม่โลงอะ เออ แม่โลง ร้องเขือกวาว เออ นี่มาแล้ว เออ เลขสามเลย เออ ดีก่ะ ดีก่ะ เออ กูเตอร์ ลงยินจ้ะ เออ ลงยิน เออ นั่นก่ะ กูเตอร์ลงยินน่ะ ลงยินมันมันติดเนาะ อันนี้ เออ โอ้ ติดนั่นเนาะ เออ ก็จังถามหาอยู่อะก่ะ จังถามหาอยู่อะเนาะ โอ้ สบายดีเนาะ สบายดีเจ้า โอ้ ขอบคุณหลายๆ เน้อตี้โทรมานะ เจ้า อยู่ดีมีสุขเน้อ เออ โอ้ ขอบคุณ ขอบคุณ สาธุ สาธุ ปี้น้องร้องเขือกวาวเน้อ แม่โลง แม่โลง เอาสายสุดท้ายกำเอาเนาะ สาธุ สาธุ เจริญปอน นมัสการ นมัสการ โอ้ ป้อเสี่ยวอะ ครับผม ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อยนะ เจ้าพ่อดงนิมิต น้ำดิบน้อย มาแล้ว มาแล้ว กึ๊ดเถิงตลอดเน้อ วันนี้ลูกเจ้ามันหมอนัด อ๋อ เออ ไปโรงยา เออ ไปโรงพยาบาลนะ เออ มีก๋ำลังใจ๋เน้อ โอ้ ขอบคุณ ขอบคุณป้อเสี่ยวหลายๆ เน้อ ครับ โอ้ ครับ สาธุ บุญฮักษาก้ำจูเน้อ อันนี้ก็คือว่า ปิ๊นเปิ้นเดียวเสี่ยวซี้ เกยอยู่เกยกิ๋น เกยแอ่วเกยนอนตวยกั๋นมาเนาะ ป้อเสี่ยวชัย เหล็กกันทา น้ำดิบน้อย ฝากความไปตังป้อเสี่ยวทรัพย์เขาตวย แล้วก็แม่ โอ้ หลายๆ ท่านเนาะ แม่สวยไล่เขากา แม่สำราญเขากา เนี่ย แล้วก็แถมหลายๆ ท่านเนาะ ขอบคุณหลายๆ เน้อ ปี้หนานหนอมเขาก็ดี ปี้หนานศักดิ์ ป้อจ๋านเขา ตุ๊ลุงขออนุญาตยกหูก่อนเน้อ ทวนก่อน ทวนก่อน เดี๋ยวจะลืม แม่น้อยกาดนัด กำว่าเติ๋นนี่คือหยังเนี่ย กำตอบ ตอบไปแล้วของแม่น้อยเนาะ ตอบกำถามของหลวงพ่อมานิต ถาวโร แม่พินป่าแดดเน้อ ในเมือง สายตี้สอง สายตี้สามละ หลวงพ่อ ตุ๊ลุงสุทัศน์เน้อ ท่านันชโย วัดดอยแดน โอ้ วันนี้เมตตาบารมีธรรมหลวงป้อท่านเปิ้นโทรมาเนาะ ขอบคุณเน้อ ไหว้สาเน้อ วัดดอยแดน ดอยแดนก็ฟังกั๋นหลายนะ แม่สายพินเขากา ป้อสมคิดเขากาเนี่ย ป้อแก่วัดเขาเนี่ย ไอ้ป้อดุลเขาเนี่ย หลาย แล้วก็แม่หยังก็อยู่ตังนั้นนะ แล้วก็สายตี้สี่ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ นี่ก็บุญมาตลอดนะ สายตี้ห้า แม่ปราณี สุทธิน่าน ตุ่นผึ้งเน่อ หนองหล่อง สายตี้หกก็ป้อเศรษฐ์ สิริมังคลาจารย์ สายตี้เจ็ดก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ แต่เปิ้นมานอนปี้ตุงโป่งปี้ สายตี้แปดก็แม่สุแก้ว ศรีลาภรณ์ เปิ้นฟังกั๋นนักเนาะ สายตี้เก้า น้องเบี้ยวนักร้อง สายตี้ 10 แม่เอื้องไพร ชัยยอง จากดงฤๅษี อำเภอบ้านโฮ่ง สายตี้ 11 ก็แม่เข็มทอง หนองไซเน่อ คนยองเหมือนกั๋นเน่อ บ้านธิ สายตี้ 12 ไอ้โควิดเน่อ ดอยหลังถ้ำนะ เกษตรกรดีเด่น สายตี้ 13 แม่จรูน ปกปิงเมืองนะ ยินดีเน่อ แม่จรูนอยู่ดีสบายเนาะ สายตี้ 14 ก็แม่จันฟอง ปงดอน แจ้ห่มแน่ สายตี้ 15 ก็แม่จันติ๊บ เกตการามเน่อ สายตี้ 16 ก็แม่บุญปัน สบเตี๊ยะ สายตี้ 17 แม่เพ็ญ ขาวเตี้ย จากต้าจ้าง หนองหล่อง สายตี้ 18 ก็แม่บัวคำ จีนา จากหนองต้าจ้างเน่อ สายตี้ 19 ก็แม่แดง รัตนา ดอกตาล่อมในเมือง สายตี้ 20 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 21 ก็แม่จินดา ตุ่นเปาเน่อ สันก๋ำแปง สายตี้ 22 ก็แม่ลิ ห้วยโทกนะ จากบ้านโฮ่ง สายตี้ 23 ก็แม่น้อย แม่คือ แม่น้อย แม่คือ เปิ้นอยู่ดอยสะเก็ดนะ อยู่แม่คือนะ แล้วก็สายตี้ 24 ก็แม่ใจ๋ น้ำลัดเน่อ สายตี้ 24 นะ สายตี้ 25 ก็แม่หลงเน่อ แม่หลงบ้านล่องเครือกวาว สายสุดท้าย ป้อเสี่ยวชัย เหล็กกันทา ขอเป๋นก๋ำลังใจ๋หื้อเน่อ ป้อเสี่ยวชัย อ้าว ขอบคุณกู้เสียงกู้สาย ใผโทรมาต้อมเต้น ผู้ก็โทรมาแถม แลงบึดก็ฟังกั๋นแหมเนาะ บ่าย 3 โมงนะ พวกเจ้าก็มากั๋นอยู่ พวกเจ้าก็ปันศีลปันปอน โยงเข้าบาตรเนาะ แล้วก็จะเอา พระพุทธรูปทองเหลือง และเจดีย์ทรงล้านนาที่มีแผ่นศิลาจารึกนานปี สุขสีขอพรถึงใจ โอ้ละนา หมุนคลื่นมาฟังรายการ ธรรมะสืบสานแผ่งานพุทธศาสนา พระมหาประสิทธิ์ แผ่ธรรมญาติโยมศรัทธา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาของวัดช้างคำ อารามน้ำตา ใต้ฟ้าหริภุญชัย ศูนย์รวมจิตใจชาวไทย แห่งในดินแดนล้านนา วัดช้างคำ อำเภอป่าซาง ลำพูนนั้นนา ญาติธรรมหญิงชายทั่วหน้า ศรัทธาปวงชนเลื่อมใส พระพุทธองค์ทรงประทับหรือลับแล้ว หากใจ๋ผ่องแผ้วยินดีย่อมมีผล อยู่ตี้ใจ๋ใฝ่ศรัทธาสาธุชน บุญกุศลดลสร้างบ่ต่างกั๋น พุทธคุณอุ่นเกศานำพาโลก ดับทุกข์โศกโรคใจ๋หื้อสร้างศีล หากใจ๋ใสใสไร้ขุ่นบุญเต้ากั๋น ขอจุ่งหมั่นสะสมบ่มบุญเทอญ สิบนิ้วกราบแนบใต้ไหว้สาปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมรับอรุณภาคเจ๊า ขอความสุขความสวัสดี จุ่งมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านนี้ ตังสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 แห่งนี้ น้ำธรรมกำสอนในทางพระพุทธศาสนา ญาติโยมสาธุชนติดตามฟังได้ตี้คลื่นแห่งนี้ ดำเนินรายการโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมเอิ้นเจริญพร ญาติโยมสาธุชนได้สะดุ้งตื่นมืนต๋า ได้ฟังรายการอื่นๆ ก่อนจากรายการนี้เป๋นประจ๋ำ ภาคเจ๊าของวันศุกร์สุดสัปดาห์ เสียงธรรมรับอรุณนี้ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 0861875325 0861875325 ก็จะได้น้อมนำเอาธรรมะ สาระอรรถธรรมกำสอนในทางพระพุทธศาสนา อู้จ๋าหื้อญาติโยมได้ยินได้ฟัง แล้วก็จะได้นำเป๋นประทีปธรรมนำชีวิต ประทีปเป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ธรรมะเป๋นเครื่องมือส่องเดินทางของคนเดินทางทั้งเมื่อวันทั้งเมื่อคืน ตื่นเจ๊าขึ้นมาขอหื้อปอนสี่ประก๋านคุ้มครองปกป้องว่า หนึ่ง จงมีความสุขจากการทำให้คนอื่นมีความสุขเช่นกัน สอง หากมีความทุกข์ จงเปลี่ยนให้เป็นครูสู่สุขสันต์ สาม จงมองแต่แง่ดีแง่งาม อย่าเหยียดหยามกัน สี่ จงอยู่กับปัจจุบันให้เย็นใจนะ หนึ่ง จงมีความสุขจากการทำหื้อคนอื่นมีความสุขเช่นกัน สอง หากมีความทุกข์ จงเปลี่ยนหื้อเป๋นครูสู่สุขสันต์ สาม จงมองแต่แง่ดีแง่งาม อย่าเหยียดหยามกัน สี่ จงอยู่กับปัจจุบันหื้อเย็นใจ๋ เป๋นปอนสี่ประก๋านหื้อญาติโยมได้นำไปกึ๊ดพิจารณา เจ๊าวันนี้ก่อนจะเข้าสู่รายก๋าน จะได้นำปาญาติโยมสาธุชนตังหลายปากั๋นปู๋จาไฟไหว้พระหื้อเรียบร้อย แล้วก็เปิดโอกาสหื้อญาติโยมได้อาราธนาเทพยดาฮักษาพิทักษ์ฮักษาหื้อญาติโยมสบายสบายกั๋นทั่วหน้า ปากั๋นไหว้พระหื้อเรียบร้อย ต๋ามแบบเผ่าประเพณีตี้เฮาได้กระทำบำเพ็ญกั๋นมา เพื่อหื้อเป๋นมังคละในก๋านดำเนินชีวิต เบื้องแรกก็ปากั๋นญาติโยมปากั๋นสมาทานแก้วสามโกฏากว่า นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะคัมมา ยะถาภะเล ยะถามูละเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ ติระตะเนสุ อะทิเตวา ปัจจุปันเนวา อะวิวา ยะทิวา ระหูวา กาเยนะวา วาจายะวา มะนะสาวา ปะมาตังวา อะกาละวังวา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติ รัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ ขะมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะ นะ ปุเนวัง ปะฏิกะริสสามะ สุขัง วะตะ นิพพานัง สะรัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง กราบ ต่อไปก็ปู๋จาพระรัตนตรัยเน่อ โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ พระผู้มีพระภาคเจ้าพระองค์ใด เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง สวากขาโต ภะคะวะตา ยะ สวากขาโต เยนะ ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าพระองค์ใดตรัสไว้ดีแล้ว สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าพระองค์ใดปฏิบัติดีแล้ว ตัมมะยัง ภะคะวันตัง สะธัมมัง สะสังฆัง อิเมหิ สักกาเรหิ ยะถาระหัง อาโรปิเตหิ อภิปูชยามะ มวลข้าพเจ้าทั้งหลายขอบูชาอย่างยิ่ง ซึ่งพระผู้มีพระภาคเจ้าพระองค์นั้น พร้อมทั้งพระธรรมและพระสงฆ์ ด้วยเครื่องสักการะทั้งหลายเหล่านี้ อันยกขึ้นตามสมควรแล้วอย่างไร สาธุโน ภันเต ภะคะวา สุจิระปะรินิพพุโตปิ ข้าแต่พระองค์ผู้เจริญ พระผู้มีพระภาคเจ้า แม้ปรินิพพานนานแล้ว ทรงสร้างคุณอันสำเร็จประโยชน์ไว้แก่ข้าพเจ้าทั้งหลาย ปัจฉิมาชนะตานุกัมปมานะสา ทรงมีพระหฤทัยอนุเคราะห์แก่พวกข้าพเจ้า อันเป็นชนรุ่นหลัง อิเม สักกาเร ทุกขตะปันนะการะภูเต ปฏิคันหาตุ ขอพระผู้มีพระภาคเจ้า ทรงรับเครื่องสักการะ อันเป็นบรรณาการของคนยากทั้งหลายเหล่านี้ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน กราบ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบ สุมาตาปิตุคุณัง อะหัง วันทามิ พ่อแม่ผู้มีพระคุณอันสูงสุดแก่ข้าพเจ้า ข้าพเจ้ากราบไหว้โดยความเคารพ กราบ ครุอุปัชฌายาจริยคุณัง อะหัง วันทามิ ครูบาอาจารย์และพระอุปัชฌาย์ผู้มีพระคุณ ข้าพเจ้ากราบไหว้โดยความเคารพ กราบ อันนี้กราบพระเจ้าห้าพระองค์เนอะ ญาติโยมสาธุชน ต่อไปก็อาราธนาเทพพยดาเป๋นแบบเว้าครูบาสังฆมหาเถระปื๊นบ้านล้านนา ครูบาเจ้าวัดน้ำบ่อหลวง ครูบาเจ้าวัดจ๊างก๊ำ ครูบาเจ้าหลายต๋นหลายองค์ตี้เปิ้นได้สังวาสสวทยายเป๋นประจ๋ำ อายุ 80 90 ปี๋ เป๋นกำเมือง ก๊อนไก๊ ปริวรรต หื้อมันเป๋นภาษาไทย ญาติโยมมีโอกาสใค่ได้ก็โทรศัพท์เข้าหาได้เนอะ เมื่อจบรายการหรือว่างๆ ตี้ 086 187 5325 086 187 5325 อันนี้เป๋นของเก่าของเกื้อ อาตมาภาพก็เจริญพระพุทธมนต์ทุกวัน อยู่ใก้อยู่ไก๋ ก๋างป่าง่าไม้ ดงห้วย ขึ้นดอยลอยห้วย ลงน้ำทะเลมหาสมุทร ขึ้นเครื่องบินก็ว่าได้ตลอด มิได้กลัวตาย แต่ว่าทำให้มีสติและสัมปชัญญะ มีปัญญาเครื่องร้อยรัดเสมอๆ คำอาราธนาเปิ้นกล่าวว่า อุกาสะ อุกาสะ ข้าพเจ้าจักขอโอกาสอาราธนาเทพพยดาเจ้าตังหลาย ตัง 16 ห้องจั๊นฟ้าสุราลัย ตลอดลงมาเถิงภูเขาเหล่ากา ภูมิสถาน วัดวาอาราม บ้านจองหอเฮือนตี้อยู่ของข้าพเจ้านี้ ล้วนแต่ต๋นดีวิเศษ จงมาประจ๋ำมาปกปักฮักษายังโพยภัยอันตรายตังหลาย ตังภายในและภายนอกของขัตถสันดานแห่งข้าพเจ้า หื้อได้สมหวังต๋ามความปรารถนาทุกประก๋านเต๊อะ สัคเค กาเม จะ รูเป คิริสิขะระตะเต จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เคหะวะทุมหิ เขตเต ภุมมา จายันตุ เตวา จะละ จะละ จระทะระวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเกยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ อุกาสะ อุกาสะ ข้าพเจ้าจะขอโอกาสอาราธนาพระขณิกะสมาธิ พระอุปจารสมาธิ พระอัปปนาสมาธิ โลกุตตรธรรมเจ้าดวงผาเสริฐ อันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระปัจเจกพุทธเจ้า พระอรหันตเจ้า ตั้งแต่แรกแต่พระอัญญาโกณฑัญญะเจ้าโน้มมาตราบเท่าเถิงสังฆสมุติกาละบัดนี้ ขอคุณอันนั้นจุ่งเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานะทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ทั้งห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ นะกาโล กะกุสันโธ ข้าพเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระกะกุสันโธผู้เป๋นเจ้าจุ่งเสด็จลงมาบังเกิดอยู่เหนือหัวแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ โมกาโล โกนาคะมะโน ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระโกนาคะมะโนผู้เป๋นเจ้า จุ่งเสด็จลงมาบังเกิดอยู่เหนือหน้าผากแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ พุทโธ พุทธกาโล กัสสโป พุทโธ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระกัสสโปผู้เป๋นเจ้า จุ่งเสด็จลงมาบังเกิดอยู่เหนือใบหูตังสองซ้ายขวาแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ ชาคะโล สีสกยมุนี ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระศรีสกยมุนีผู้เป๋นเจ้า จุ่งเสด็จลงมาบังเกิดอยู่เหนือในต๋าตังสองซ้ายขวาแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ กาเมสุ กามะสุ ข้าพเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระพุทธเจ้าองค์จื้อว่าพระโคดม จุ่งเสด็จลงมาบังเกิดอยู่ในจักขุทวาร โสตทวาร ฆานะทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ เสสัง ธัมเม ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระธรรมเจ้า 84,000 พระธรรมขันธ์ อันพระองค์ตรัสตรัสไว้ดีแล้ว จุ่งเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานะทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ สาวกสังโฆ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระอริยสังฆเจ้ามากกว่าเม็ดหินเพชรทรายในท้องมหาสมุทรทั้งสี่ ทันเต ปะเปณี พระปิติธรรมเจ้า อันประเสริฐ อันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า โน้มมาตราบเท่าเถิงสังฆสมุติกาละบัดนี้ ขอคุณอันนั้นจุ่งเสด็จลงมาบังเกิดในกาละบัดนี้ ในบังเกิดในจักขุทวาร โสตทวาร ฆานะทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กราบ พุทธัง อาราธนัง กะโรมิ ธัมมัง อาราธนัง กะโรมิ สังฆัง อาราธนัง กะโรมิ ปิตา มาตา อาจะริยัง อาราธนัง กะโรมิ สัพพะเทวา อิสี มหาพรหมา มหาอินทรา มหาคุณา อาราธนัง กะโรมิ ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา ธัมมัสสวนะกาโล อะยัมภะทันตา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง จีวิตัง ยาวะ พุทธัง อายุวัฒนัง สะระณัง คัจฉามิ ธัมมัง อายุวัฒนัง สะระณัง คัจฉามิ สังฆัง อายุวัฒนัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง อาราธนะ พุทธัง อายุวัฒนัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง อายุวัฒนัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง อายุวัฒนัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง อาราธนะ อายุวัฒนัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง อายุวัฒนัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง อายุวัฒนัง สะระณัง คัจฉามิ อันนี้กล่าวสรรเสริญหรือยอคุณพระไตรสรณคมน์เก้า ต่อไปก็เป๋นก๋านอาราธนาพระคาถาพระพุทธเจ้าเปิดโลกว่า ภะคะวา โลกะวินาสะนัง นามุตะ นามุตาติ หารัง อากาสิ นะโมพุทธายะ นะคือตะวาน โมบันดาลหื้อปรากฏ พุทธกำหนดหื้อแน่วแน่ อย่าทาอย่ามืดมิดและเมามัว ยะอยู่บนหัวเปิด โลกะวิทู ไขยะโมยะ อัคโค หะมัสสะมิง โลกัสสะ อุหะมะสหะ จินตา มหาจินตา มนุสสะจินตา เทวนะปุริสะจิตตัง ราชาจิตตัง พรหมโนจิตตัง พรหมณีจิตตัง อารักขาจิตตัง คุสสะจิตตัง คุโนจิตตัง พยัคโคจิตตัง พยัคฆาจิตตัง อิทธิจิตตัง สัพพะมนุสสะจิตตัง สัพพะเทวตาจิตตัง สัพพะสัตตาจิตตัง สังวะรายามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติ มะมะ เจตสาติ ชิวหาหิ ชิวหา ยะเม ทุวัง วาจัง ชิวหัง วายันติ สัตตัง สุตวา ปิยะนุนา ปิยา เยวะ ทุวัตถิ สะมัง มัง นะสิ นะหา นะโส นะโมพุทธายะ ทุมหิ ภาโวติติ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมาโนพุทโธ อัปปะมาโนธัมโม อัปปะมาโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ พุทโธ ติโลกะติโปจะนัง ธัมโม ติโลกะติโปจะนัง สังโฆ ติโลกะติโปจะนัง มะติโลมาโลมา อัปปะ อัปปะติโลมาโลมา จะมะอิกะวิติ ติวิกะอิ อิระชาคะตะระสาติ หัง จะโตโรทินัง ปิสัมละโภ ปุสสัตปุสโส มะนะกะริถาโท ภะสัมสัมวิเทคะ คะพุทปันทู ธัมวะคะวาโท โน โอมะมะวา อะวินุสุสสาติ สุขิติมา สุภาจาโร สุสีละวา สุปาคะโต ยัสสะสีมา วะเจทิโลเกสะโรวา อะสัมภิโต มาโข วิถาสิโน มาคุปิยาวาเย ปิเยสะวา หุงหุง ปุอิอา พุทธะมะอะอุ นะโมพุทธายะ วีระทะโย วีระโคนายัง วีระหิงสา วีระทาสี วีระทาสา วีระอิทธิโย พุทธัสสะ มานี มามะ พุทธัสสะ สวาโหม อากาสัจจาทิมิตา อินตาทิมิตา พรหมาทิมิตา อสุรกายะทิมิตา ยักขัตตะทิมิตา สัพพะมิจฉาทิฏฐิทิมิตา สะสุราชาทิมิตา กามะโภจนะกะทิมิตา อสุราชาชุมภูทิมิตา สัพพัญญุตวาทิมิตา มหาอานันตะทิมิตา มหาโมคคัลลาทิมิตา มหาสารีปุตตะทิมิตา ธรณีสีคุตะทิมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ ไสยะถีทัง หุรู หุรู สวาหายะ นะการัง ปิตาปะปัง วินัสสันตุ โมกาลัง มาตาปะปัง วินัสสันตุ พุทธกาลัง ญาติปะปัง วินัสสันตุ ทากาลัง อริยะปะปัง วินัสสันตุ ยะการัง อัตตโนปะปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ นะโมสัพพะเตวตา นะโมอริยา นะโมอาจริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ อองเกตุ รักขะเทวานัง มังรักขันตุ เตวตา นะโมเม สัพพะเทวานัง สัพพะโคหาจะ เตวตา สุริยัง จันทัง ปะมุจจันติ สะสิ ภูมิ โมระเทวานัง พุทโธ ระนัง ภวิสสติ สิโว สุโข โสโร เกตุ จะ มหาลาภัง สัพพะทุกขัง สัพพะภยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดสัพพะโคโรนา สารพัดเสนียดจัญไร จุ่งไปเสียในวันนี้ ไจยะ ไจยะ จุ่งมาเป๋นพระสิทธิแก่ข้าพเจ้า ปกป้องฮักษากิริยา ยืนเดินนั่งนอน กิ๋นดื่มทำพูดคิด ทุกคนทุกท่าน หื้อสะหลีตีคาเตี้ยงแต๊แด่เต๊อะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป๋นคาถาพุทธคุณ ธรรมคุณ สังฆคุณอยู่ในตั๋ว เป๋นคาถาพระพุทธเจ้าเปิดโลกนะ ญาติโยมกับญาติตังหลาย เจ็บไข้ก็หื้อหาย สุขสบายก็หื้อยิ่งๆ ขึ้นไป เหมือนเป๋นเศรษฐี มหาเศรษฐี อภิมหาเศรษฐี หิปันมาหาปันได้ ขึ้นเหนือล่องใต้ หื้อสำเร็จสำริด รวยรวย รวยตี๋น รวยตาน รวยศีล รวยภาวนา ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งไว้ เตตานเหลือกิ๋นเหลือจ่าย เหลือไว้เตตานไป ใจ๊ใจ๊ทุกคนทุกท่าน ตลอดจีรัติฐิกาลยาวนานเน่อ ญาติโยมสาธุชน ปัญจสิกขาพุทธากล่าวไว้ หื้อเป๋นไม้ไต้สองโลกโลกี หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะศิลป์เป๋นเบื้องต้นความดี ประมุขธรรมมรรควิถีหื้อเป๋นของดี สืบไปภายหน้า สืบไปภายหน้า ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาพยายามหื้อมันมีความมั่งคั่ง ความสำเร็จ แล้วก็มีความฮัก เฮาต้องมีความสำเร็จ ความมั่งมี แล้วก็มีความฮัก เฮาต้องมีความฮัก ความสำเร็จ และก็ความมั่งมีนะ ความมั่งคั่ง ความสำเร็จ และก็มีความฮัก อันนี้บ่จีรังยั่งยืน มีความสำเร็จ มีความมั่งคั่ง มีความฮัก ก็บ่จีรังยั่งยืน ตี้จะต้องมีความฮัก มีความสำเร็จ แล้วก็มีความมั่งมี ยั่งยืนมากๆ นะ มั่งคั่งสำเร็จ มีความมั่งคั่ง มีความสำเร็จ มีความรัก ธรรมดา มีความสำเร็จ มีความมั่งคั่ง มีความรัก เป็นธรรมดา มีความรัก มีความสำเร็จ มีความมั่งคั่ง ดีที่สุดนะ อันนี้ญาติโยมก็ไปกึ๊ดเน่อ เป๋นคาถา ท่องไปท่องมา เพราะฉะนั้นเฮาอยู่ในสังคมแห่งก๋านอยู่ร่วม ต้องทำตั๋วเป๋นผู้นำ ต้องทำตั๋วเป๋นต้นกึ๊ด ต้นแบบ ต้นไม้ ต้นน้ำ และก็ต้นบุญ สร้างกุศล ฝึกใจ๋หื้อป๊นตุ๊กข์ ฮู้จักปอ ฮู้จักหื้อ ฮู้จักปล่อยวาง หันทุกอย่างเป๋นธรรมดา เปิ้นบอกเอาไว้หลายข้อหลายประก๋านว่า ตุ๊กข์จ๋นมั่งมี คนดีคนฮ้ายก็ต้องมอดไหม้เป๋นดิน แม้แต่องค์พระพุทธทรงศีลใส ยังม้วยจีวินนอนต๋ายคว่ำหน้า จักเอาอะหยังป้ออุ๊ยแม่ป้า แผ่นพระสุธาอย่างม้าง ไป ป่า บ่าหินบ่าผา ก้อนเต้าหัวจ๊าง ยังฮู้แตกม้างบินได้ ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้ เอาไปตวยตึงบ่ได้ อันนี้ท่านกล่าวเอาไว้ ก่อนไกลเอาสาระเบาๆ ง่ายๆ ญาติโยม เพราะฉะนั้นเฮาต้องฮู้สำนึกในหน้าตี้ของเฮาสี่ประก๋าน ฮู้และสำนึกในความฮักตี้ท่านมี ฮู้สำนึกในความดีตี้ท่านทำ ฮู้และสำนึกในธรรม คุณธรรมตี้ท่านบำเพ็ญ ฮู้และสำนึกในความร่มเย็นตี้ได้พึ่งพาท่าน บ่ว่าวัด บ่ว่าบ้าน บ่ว่าโฮงเฮียน เฮาก็มีโอกาสได้แสดงความมีน้ำใจ๋ต่อสิ่งต่างๆ เหล่านี้ อย่าทำตั๋วหื้อมันบ่เหมือนบ้าน บ่เหมือนเมือง เช่น เป๋นจระเข้ อย่าใหญ่ขวางคลอง ระฆังกลอง อย่าใหญ่กว่าหอ เป๋นข้าราชการ อย่าเกร็ง หรืออย่ากร่างขึ้นวอ นะ เป๋นนักปราชญ์ราชบัณฑิต อย่าหนักแผ่นดิน นะ แล้วก็เพียงแค่รู้อักษรเท่านั้นเท่านี้ อย่าเทียบสรรพสิน นะ สรรพสิน เกิดเป็นคนแล้วอย่าลืมคุณผู้มีอุปถัมภ์ ผู้มีอุปการะคุณ เป็นพระเณรชาวพุทธทุกที่ทุกท่านทุกคน ทุกต๋นทุกองค์ อย่าลืมคุณพระรัตนตรัย มีแผนที่ทำหื้อเฮาบ่หลงตาง มีแผนงานทำหื้อเฮาบ่หลงทิศ มีแผนดำเนินชีวิต ทำหื้อเฮาบ่หลงตั๋ว บ่หลงต๋น บ่หลงต๋าย เกิดเป๋นคน หื้อเฮาฮู้ความ ต้องมี หื้อเฮาฮู้ความกตัญญู เพราะฉะนั้น ความโศกเศร้าเป๋นเพื่อนแท้ ความอ่อนแอเป๋นเพื่อนเก่า ความเงียบเหงา เงียบเหงาเป๋นเพื่อนเรา จิตใจเบาสบายคือเพื่อนตายตลอดกาล อันนี้เป๋นสัจธรรมตี้ท่านกล่าวเอาไว้ พระมหาประสิทธิ์ก้อนไก๊เอามาอู้ บ่ใจ้เป๋นคนเอาบ่าป๊าวมาขายสวน เณรสอนสังฆราช แต่ตั้งใจ๋เอามาอู้หื้อญาติโยมได้มีข้อเตือนจิต สุภาษิตเตือนใจ๋ ดำเนินชีวิตโดยความถูกต้องมากกว่าถูกใจ๋ วิถีชีวิตเฮาต้านตังหลายก็จะก้าวไปในวาระวันศุกร์สบายสบาย อย่าเครียด อย่าเคร่ง อย่าเกรงตนตัวนะ เพราะฉะนั้นหน้าตี้พุทธศาสนิกชนตี้ดี 7 วันเฮาก็มาร่วมระลึก ร่วมทบทวนบทเรียนว่า เรามีโอกาสได้ไหว้พระไตรลักษณ์ พระไตรรัตน์ ก็คือพระรัตนตรัย ว่าพระพุทธเจ้ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ พระธรรมเจ้า 84,000 พระธรรมขันธ์ สอนหื้อเฮาได้ฮู้ชั่ว ได้ละชั่ว ได้ทำดี สร้างบุญญาราศี พระอริยสังฆเจ้าเป๋นตั๋วชี้ หื้อเฮาได้นำเอากำสอนมาเข้าใจ๋ ทำความเข้าใจ๋หื้อญาติโยมประชาชน อันนี้พระรัตนตรัย ศึกษาทบทวนบทเรียนเรื่องพระไตรรัตน์ พระไตรรัตน์นะ รอเรือไม้หันอากาศ ดอเด็ก นอหนู พระไตรรัตน์ หรือพระรัตนตรัย ได้มีโอกาสศึกษาเรื่องไตรสิกขา ศีล ศีล 5 ศีล 8 ศีล 10 ศีล 227 ศีล 5 ธรรมดา ธรรมดาพื้นฐานเบื้องต้น รากฐานของตึกคืออิฐ รากฐานชีวิตคือการศึกษา ถ้าบ่ไปบ่มา อยู่คนเดียว ลวกอยู่ตี้เก่าบ่เต้าง่าวเตียวตาง ลวกอยู่คนเดียวบ่เต้าง่าวเป๋นหมู่ อันนี้กำกรเปิ้นสอนใจ๋เอาไว้ อาตมาภาพก็ก้อนไก๊เอามาเตือนจิตเตือนใจ๋เน่อญาติโยม จะไปกึ๊ดว่า เออ อันนั้นอันนี้มันบ่ดีนะ เพราะฉะนั้น นิสัมมะกะระณัง ไสยโย ใคร่ครวญเหียก่อน แล้วจึงตัดสินใจ๋ นินทาว่าฮ้าย หรือเล่าหน้าจาขวัญมันบ่ดี ช่างกลึงพึ่งช่างชัก ช่างสลักพึ่งช่างเขียน ช่างไม่ต้องพึ่งใคร ช่างติช่างเตียน พุทธ อันนินทากาเลเหมือนเทน้ำ ไม่ชอกช้ำเหมือนเอามีดมากรีดหิน แม้แต่องค์พระปฏิมายังราคิน มนุษย์เดินดินหรือจะพ้นคนนินทา ช่างกลึงพึ่ง อันนินทากาเลเหมือนเทแกบ ไม่เจ็บแสบเหมือนเอามีดมากรีดหินน่ะ แม้แต่องค์พระปฏิมายังถูกเขาเล่าจะเล่าขวัญจนลาคิน มนุษย์เดินดินหรือจะพ้นคนเล่าขวัญ ญาติโยมสาธุชน อันนี้ก่อนใก้เอามาอู้เรื่องของศีล ศีลห้าฮักษาชีวิต เขาก็ฮัก เฮาก็ฮัก ศีลห้าฮักษา ข้อตี้สองฮักษาทรัพย์สมบัติ เปิ้นหามาด้วยน้ำพักน้ำแรง บ้านเหนือบ้านใต้ บ้านใก้บ้านไก๋ บ่าม่วงแปง บ่าลำไยแปง บ่ามี มีก้าขโมยขโจร บ่าม่วงถูก บ่าลำไยถูก ลิ้นจี่ถูก หอมแดงถูก หอมเตียมถูก ขโมยขโจรก็บ่มี มันเป๋นธรรมชาติ เปิ้นฮ้องว่าสันดานมนุษย์นะ มิใช่นิสัย เราช่วยกันสร้างนิสัยให้ ลบล้างสันดานให้เป็นนิสัย ทำอะไรให้เป็นนิสัย อย่าทำอะไรให้มันเป็นสันดาน แก้ยาก ญาติโยม อันนี้ถือว่าเอาต้านตังหลายต้องกึ๊ด ศีลข้อตี้สอง ฮักษาทรัพย์สมบัติ เขาหามาได้ เขาเก็บหอมรอมริบไว้ได้ เราไปฉกฉวย ตีชิงวิ่งราวปล้นจี้ของเขา เขาก็เสียใจ อกเขาอกเรา นำไปคิดให้เข้าใจแท้ๆ ศีลข้อตี้สาม ไม่ประพฤติผิดล่วงในกาม คือความใคร่ ใคร่ในที่นี้มิใช่เฉพาะเรื่องบนเตียง แต่ความใคร่ได้ ใคร่มี ใคร่เป๋น ใคร่เป๋นเจ้าเข้าเจ้าของ หันเปิ้นมีก็บ่ต้องไปใคร่ได้ หันเปิ้นยากไร้บ่ต้องไปดูถูกดูแควน เพราะฉะนั้นอยู่สบายสบาย มีศีลมีสัตย์ ศีลคือฮักษากายวาจาใจ๋หื้อเรียบร้อย สัตยะก็คือซื่อสัตย์ต่อตนเอง ซื่อสัตย์ต่อสามีภริยา ซื่อสัตย์ต่อเพื่อนหมู่คณะ ซื่อสัตย์ต่อเจ้านาย ซื่อสัตย์ต่อครูบาอาจารย์ กำบ่าเก่าเปิ้นก็บอกว่า ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกแม่ญิงป้อจาย โชว์ป้อโชว์แม่ ชิงไหมครับท่านผู้ฟัง อันนี้ก็นำหื้อกึ๊ด ข้อตี้สาม ไม่ใคร่อยากได้ อยากมี อยากเป๋น เรื่องกิ๋น เรื่องกาม เรื่องเกียรติ เรื่องก้อง หยุดเสียได้ ก็สบายใจ๋ชั่วกัลปาวสาน ศีลข้อตี้สี่ ไม่พูดเท็จ ไม่พูดส่อเสียด ไม่พูดโกหก ไม่พูดกำหยาบ ไม่มีไม่ต้องไปแป๋งใส่ ไม่ใหญ่ไม่ต้องไปแป๋งเอา อยู่อย่างมี เปิ้นฮ้องว่าอยู่อย่างมีศักดิ์มีศรี อยู่อย่างมีคุณงามและความดี สร้างบารมีหื้อกับตั๋วต๋นไปใจ้ๆ สุขสบายเตี้ยงแต๊ ด้วยความจริงใจ๋ต่อกั๋น ด้วยความจริงจังต่อกั๋น ต้องความจริงแต๊ต่อกั๋น น้ำท่วมต้ง จะไปเป๋นน้ำท่วมต้ง จะไปเป๋นผักบุ้งโหลงเหลง อันนี้มันใจ๊บ่ได้ เพราะจะต้องมีจริงใจต่อกั๋น จริงจังต่อกั๋น จริงแท้ต่อกั๋น ประก๋านตี้ห้า สุราเมรัยเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอพลั้งพลาดขาดสติ ความบ่ฮู้สึกตั๋ว ยาม้า ยาบ้า ยาอี ยาไอซ์ กาแฟ บุหรี่ ตี้มันเกินพอดี กิ๋นพอดีพอดี กิ๋นแก้วนึ่งปั๋ญญา กิ๋นแก้วตี้สองมหาปั๋ญญา กิ๋นแก้วตี้สามมหาโลภา แล้วก็วินาศสันตโรในตี้สุด อันนี้คือศีลข้อตี้ห้า เรื่องยาม้า ยาบ้า ยาอี ยาไอซ์ อยู่ไก๋เต้าใดสบายใจ๋เต้านั้น ศีลห้าข้อห้าประก๋านนั้น สีเลนะสุคติงยันติ จะไปสุขสวรรค์สุคติก็เพราะศีล สีเลนะโภคสัมปทา มีโภคสมบัติมากมายก่ายกองเหลือกิ๋นเหลือจ่ายก็เพราะศีล สีเลนะนิพพุติงยันติ จะไปนิพพานออกจากความโลภความโกรธความหลงก็เพราะศีล ตัสมาสีลังวิโสทะเย อันนี้ชำระ อาบน้ำขัดสี อาบน้ำยังขัดขี้ไคล แคะขี้หูยังเอาขี้หูออกมา หลังหูหลังแข้ง ขี้ตังหลาย ขี้คร้าน ขี้ไคล ขี้อิจฉา ขี้นินทา ขี้ว่าฮ้าย ตี้สำคัญขี้คร้าน ไม่ได้ ไม่เจริญ ไม่รุ่งเรือง อันนี้นำเสนอหื้อญาติโยมสาธุชนได้ฟังเน่อ ต้องมีชีวิตเจริญด้วยข้อคิดประจำวันว่า ครอบครัวให้อบอุ่น กินข้าวให้อิ่ม ทำงานให้อึด มีเงินให้อดออม มีโทสะให้อดอั้น มีความ อยู่ในสังคมให้ยิ้ม ยิ้มให้ออก ยิ้มได้เมื่อพานมา ยิ้มเจรจาเมื่อภัยมีนะ ยิ้ม อบายมุขให้อด และก็ดีให้อวด พระพุทธศาสนาให้อิง หน้าที่ของชาวพุทธก็คือ เกื้อกูลพระ พระคือผู้ชี้ทางทางสันติ พระคือผู้ปลุกคนตื่นจากโมหา พระคือกัลยาณมิตรปวงประชา พระคือผู้รักษาความดีงาม พระพุทธเจ้าจึงต้อง เฮาเป๋นชาวพุทธ ต้องปฏิบัติต๋ามพระพุทธดำรัสว่า จะทำสิ่งใดทำด้วยเมตตา จะพูดสิ่งใดก็พูดด้วยเมตตา จะคิดสิ่งใดก็คิดด้วยเมตตา จะต้อนรับด้วยความเต็มใจ จะอุปถัมภ์ปัจจัยสี่ เสื้อผ้ายาบ้านนะ เพราะฉะนั้นก๋านกระทำบุญก็ทำด้วยหลายอย่าง หื้อตานก็ได้ ฮักษาศีลก็ดี เจริญภาวนาก็บ่ธรรมดาเหมือนกั๋น ถ้าทำได้ บุญด้วยก๋านประพฤติตนเป๋นคนอ่อนน้อม ไปก็ลา มาก็ไหว้ วิสัยบัณฑิตเปิ้นทำกั๋น ทั้งส่วนวัด ส่วนบ้าน ส่วนสำนักงาน ไหว้สาเจ้าท่านพระครู ท่านมหา ท่านอาจ๋ารย์ ท่านครูบา อันนี้ไหว้สาหรือนมัสการก็ได้ พระเจ้าพระสงฆ์เปิ้นก็ว่าเจริญพร อนุโมทนา อย่างเงี้ย ไวยาวัจจมัย ทำบุญด้วยก๋านขวนขวายฮับใจ๊ ปัตติทานะมัย บุญก๋านเฉลี่ยส่วนความละความดีหื้อคนอื่น ปัตตานุโมทนามัย บุญสำเร็จด้วยความยินดีปรีดาในความดีของคนอื่น และธรรมัสสวนามัย ทำบุญด้วยก๋านฟังน้ำฟังธรรม และบุญด้วยก๋านสั่งสอนธรรม ทิฏฐุชุกัม มีความหันตรงกั๋น โดยสรุปแล้วพระพุทธเจ้าทรงตรัสวิธีทำบุญด้วยวิธีความดีเบื้องต้นโดยทั่วไปก็คือตาน ศีล ภาวนา จื้อว่าบุญกิริยาวัตถุย่อสามประก๋าน ส่วนมากเฮาก็ทำกั๋นเป๋นล่ำเป๋นสัน เป๋นกิจจลักษณะ เกิดเป๋นคนควรศึกษาหาดีเถิด ดีมักเกิดสุขต่อก่อเป๋นผล ดีที่หนึ่งเอื้อเฟื้อช่วยเหลือคน ดีที่สองตั้งตนชอบตามวินัย ดีที่สามทำไมตรีอยู่ในจิต คิดเป็นมิตรแผ่กว้างกระจ่างใส อันเนี้ยก็ข้อสำคัญ นี่ก็สำคัญเหมือนกั๋น มีไมตรีจิต บ่ใจ้ว่าไปไหนก็นั่งกกมกก้มหน้ากดช่องแช่ง ช่องแช่งน่ะ แล้วก็เลยบ่ฮู้จักใผ เปิ้นเยียะหยังบ่ฮู้ ลำดับลำดา ลำดับลำต๋อน เอาเน่อ ปู๋จาไฟไหว้พระพร้อมกั๋นเน่อ ก็บ่สนใจ๋ กดช่องช่องแช่งแช่ง เอาไหว้พระพร้อมกั๋นเน่อ สมาทานศีลพร้อมกั๋นเน่อ ว่าพร้อมกั๋นเน่อ ถวายตานเน่อ อันนี้เฮาไปตานนะ ทุกสิ่งทุกอย่าง เฮาไปเล่นมือถือ อย่าไปสนใจ๋ หนุ่มก๋ำนำก้อมก็บ่เกี่ยวกั๋น ถ้าเฮาสนใจ๋อย่างนึ่ง คนตี้มีอายุ 25 ปี๋ไปแล้วอะ ส่วนมากก็ย่อมเข้าใจ๋ว่า เฮาจะต้องเป๋นต้นคิด ต้นแบบ ต้นไม้ ต้นน้ำไปตางหน้า ป้อแม่เฮาเยียะหยังอยู่ ก็อนุโมทนากับหลายคนหลายท่านตี้เปิ้นเป๋นผู้มีจิตใจ๋ใสๆ อยู่แล้ว ลูกเต้าเหล่าหลานอยู่ในโอวาทกำสอนอยู่แล้ว ก็เป๋นสิ่งตี้น่าอนุโมทนา ทำดีนี้จบครบสามในนะ ขอหื้อสุขเกิดเพลิดพิงพัน คุณพระศาสนา วัดก็ต้องเข้า พระเจ้าก็ต้องไหว้นะ บ่ใจ้เข้าทำนองตรงกั๋นข้าม ตี้เฮาทราบกั๋นดี เพราะคนประเภทเหล่าเนี้ยเปิ้นบ่สนใจ๋กั๋น เปิ้นบ่เอามาเป๋นสรณะ เปิ้นบ่เอามาเป๋นตี้เปิ้ง เพราะอะหยัง เปิ้นบอกว่า วัดก็บ่เข้า เหล้าก็บ่ขาด บาตรก็บ่ใส่ ใจ๋ก็บ่มีศีล ลิ้นก็บ่มีกระดูก ดูถูกนินทา อู้เรื่องวัด อู้เรื่องพระ ฮู้เรื่องพระ ฮู้เรื่องวัด ฮู้เรื่องเจ้า ฮู้หมด มีอยู่เรื่องเดียวตี้บ่ฮู้ คือเรื่องของตั๋วเก่า บ่ฮู้เรื่องสักอย่างนะ วัดก็บ่เข้า เหล้าก็บ่ขาด บาตรก็บ่ใส่ ใจ๋ก็บ่มีศีล ลิ้นก็บ่มีกระดูก ดูถูกนินทา ฮู้เรื่องวัด เรื่องพระ เรื่องเจ้า เรื่องผู้มีพระคุณหมด มีอยู่เรื่องเดียวตี้บ่ฮู้ คือเรื่องของตั๋วเก่า เพราะฉะนั้นต๋ามีหน้าผ่อหน้าบ่หัน ช่างกึงผึ้งช่างชัก ตี้เปิ้นว่า อันเนี้ยพระวัดก็ต้องเข้า พระสงฆ์องค์เจ้าก็ต้องไหว้ ตานก็ต้องหื้อ ศีลก็ต้องฮักษา ภาวนาก็ต้องเจริญนะ ภาวนาก็ต้องเจริญ บ่เพลิดเพลินในอบายมุข นี่ถือว่าเฮาต้านตังหลายเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ เข้าวัดฟังธรรม จะทำความคุ้นเคยพระศาสนา ทำหื้อมีโอกาสได้พบบัณฑิต ได้ฟังธรรม พอเข้ามาวัดคนดีก็มากหลาย คนวุ่นวายก็บ่ใจ้น้อย เพราะฉะนั้นบ่ขาดพบปะกั๋นเจรจากั๋น อยู่ในหลักอุปาสกธรรมเจ็ดประก๋าน หนึ่ง ไม่ขาดก๋านเยี่ยมเยียนพบปะพระภิกษุ สอง ไม่ละเลยก๋านฟังธรรม ศึกษาธรรม อ่านหนังสือธรรมะนะ สาม ศึกษาในอธิศีล อบรมตนหื้อก้าวหน้า ในก๋านหื้อตานตี้เป๋นประโยชน์ ฮักษาศีลหื้อเป๋นมงคล และเจริญจิตตภาวนา หมั่นยกระดับจิตของเฮาหื้อขึ้นสูงเรื่อยๆ ต๋ามตี้เฮาจะทำได้ เพราะฉะนั้นปลดปลงปลดปล่อย ปล่อยวางดีมาก ประก๋านตี้สี่ มากด้วยความเลื่อมใสในพระสมมุติสงฆ์ อริยสงฆ์ ทั้งตี้เป๋นพระเถระ มัชฌิมเถระ อนุเถระ นวกะ พระใหม่ ลูกพระลูกเณรได้หมดญาติโยม เพราะฉะนั้นประก๋านต่อมาบ่ฟังธรรมด้วยตั้งใจ๋คอยเพ่งติเตียนคนอื่น โอ้ พอแล้ว เป๋นเรื่องว่ามันยังปี้เบ้าโหยะ อันเนี้ยติเตียน ติพระธรรม ย่ำพระสงฆ์ หื้อธำรงอยู่บ่ได้ ประก๋านตี้หก บ่แสวงหาทักขิไณยะนอกศาสนาคำสอน เปิ้นว่าแบบนี้ บ่แน่ใจ๋ก็ถามบัณฑิตผู้ฮู้ จะไปถูลู่ถูกัง จะไปเอาขี้ข้างถูข้างฝา มันขี้ข้างมันจะไหม้ญาติโยม ประก๋านตี้เจ็ด กระทำความสนับสนุนในพระศาสนานี้ เป๋นเบื้องต้นก็คือขวนขวายในอุปถัมภ์ในก๋านบำรุงพระศาสนา เปิ้นจึงกล่าวเป๋นคำชวนสอนใจ๋ว่า วัดคือศูนย์รวมใจไทยทั้งชาติ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือดินแดนเมตตาเพื่อนาบุญ วัดคือแดนอดุลจำรูญธรรม วัดคือหลักปักฐานการศึกษา วัดคือสรรพวิชาพาอิ่มหนำ วัดคือถิ่นศิลปะวรรณกรรม คุณค่าล้ำเลิศล้นพ้นบรรยาย อันนี้วัดบ่ได้ไปทำอะหยังหื้อใผหื้อเดือดร้อน คนได้อาศัยวัด วัดได้อาศัยคน อยู่บ้านท่านไม่นิ่งเดียวดาย เพียวพัดพัดกวาดดูแลเอาใจ๋ใส่ เปิ้นว่าต้นไม้ใบหญ้า ถ้าไม่รู้จักตกแต่งกิ่งก้านสาขา รกหูรกตา มนุษย์ปุถุชนคนธรรมดา ถ้าอยู่ไหนไม่รู้จักพัฒนาตนเอง รกบ้าน รกวัด รกโรงเรียน รกหน่วยงาน รกองค์กร ไม่มีคนต้องการ รกคนดีกว่ารกหญ้า ถ้าคนไม่มีค่า รกหญ้าดีกว่ารกคนนะ อันนี้บ่ใจ้ฮกตี้เกิดนะ คือว่ารกเรี่ยราดรุงรัง หลุดลุ่ย เหลวแหลกนะญาติโยม ประก๋านตี้สี่ เป๋นอุบาสกชั้นนำ เป๋นต้นคิด คิดตอบบุญคุณแผ่นดิน คิดตอบบุญคุณพระศาสนา คิดตอบบุญแทนคุณพระองค์พระมหากษัตรา คิดตอบบุญแทนคุณป้อแม่ผู้หื้อความข้าวม่ามกำป้อน คิดตอบบุญแทนคุณครูบาอาจ๋ารย์ผู้หื้อกำสั่งกำสอน กำแนะกำนำ กำพร่ำกำกล่าว แนะหื้อทำ นำหื้อคิด สาธิตหื้อนำไปประพฤติปฏิบัติ เป๋นต้นแบบ แบบฉบับ แบบอย่างตี้ดีแก่ชาวพุทธอื่นๆ ยึดธรรมะเป๋นหลัก ฮักในความเมตต๋าปรารถนาดี บ่อิจฉาริษยาอาฆาตมาดร้าย บ่ฝ่าฝืนกฎสังคม บ่นิยมทุจริต ก๋ายทุจริต วจีทุจริต มโนทุจริต บ่กึ๊ดนอกใจ๋คู่ครอง ฮักกั๋นอย่างปี้ เป๋นป้อเป๋นแม่ตวยกั๋น เป๋นลูกเป๋นเต้าตวยกั๋น อยู่ในครอบครัวเคารพนับถือป้อแม่ ป้อแม่หื้อความไว้วางใจ๋ลูกบ่าวลูกสาว อยู่ในวัด เคารพนับถือเจ้าอาวาส พระธรรมวาจาจารย์ อนุสาวนาจารย์ อุปัชฌาจารย์ ศีลาจารย์ แนะนำพร่ำกล่าว นับถือไปต๋ามลำดับอาวุโส บวชก่อนก็นับถือคนตี้เปิ้น หื้อความเมตต๋ากับคนตี้เปิ้นตวยมาทีหลัง เป๋นปี้เป๋นน้องเปื้อนพ้องสหาย บ่ทดลองยาเสพติด บ่เล่นกั๋น บ่คิดเล่นก๋านพนัน ยึดมั่นในกตัญญู อยู่วัดเดียวกั๋น บ่มีความเคารพนับถือกั๋น อยู่ในบ้านเดียวกั๋น บ่มีความเคารพนับถือกั๋น อยู่ในงานองค์กรเดียวกั๋น บ่มีความเคารพนับถือกั๋น อยู่ในบริษัทห้างร้าน ร้านใหญ่ร้านน้อย สามคน เจ็ดคน 10 คน 20 คน ก็ต้องมีความเคารพนับถือผู้จัดก๋าน รองผู้จัดก๋าน ลูกเต้าเหล่าหลาน บางทีลูกเต้าเหล่าหลาน ก็บ่ต้องไปวางมาดวางแมนเกินพอดี เป๋นอำนาจของป้อของแม่ เป๋นหน้าตี้ของลูก ของหัวหน้าฝ่าย หัวหน้ากอง หัวหน้าหน่วย หัวหน้าแผนก ไปต๋ามนั้นน่ะ เชิดชูปู๋จาผู้มีพระคุณ ค้ำจุนพระศาสนา ฮักษาวัฒนธรรมประเพณี ไปก็ลา มาก็ไหว้ หื้อความเคารพซึ่งกั๋นและกั๋น เป๋นต้นไม้ หื้อความร่มรื่นชื่นใจ๋แก่ผู้อยู่ใก้ตลอดเวลา ต้นไม้หื้อความร่มรื่นแก่จีวิต นกตั๋วน้อยตั๋วนิด หื้อเสียงเพลงย่อกล่อมโลกหล้า ดอกไม้หอมชื่นบานผ่านสายต๋า แม้ต้นหญ้าก็ยังหื้อออกซิเจน คนหมู่เฮาเกิดมาในโลกนี้ ควรทำคุณงามความดีอะหยังหื้อโลกหัน อย่าเพียงแต่ทำแค่กินนอนเล่นเท่านั้นที่ทำเป็น ก็จะไม่ดีเด่นกว่าหนทางและต้นหญ้าเอย ญาติโยม ต้นไม้ เวลาเฮาขึ้นดอยมันอยู่พื้นอุ้งเท้า เวลาเฮาเหยียบ เฮาลงมาแล้ว เฮาอยู่ไม่ตังลุ่ม มันอยู่บนฮองบนเฮา เวลาเฮาล้มหายต๋ายจาก มันอยู่บนเฮา นะ เพราะฉะนั้น ต้นน้ำก็คือหลั่งน้ำใสแก่กั๋น น้ำใสใจ๋กิน เอื้ออาทรซึ่งกั๋นและกั๋น เปิ้นเอาตู้แบ่งปั๋นมาหื้อ บ่ใจ้ว่าเอาเหียกู้อย่าง เอาเหียกู้เวลา เอาเหียกู้รอบ เพราะฉะนั้น หัดเป็นคนคิดให้เสียบ้าง แล้วจิตใจจะร่มเย็นเป็นสุข มันตึงมีลอญาติโยม คนดีก็มากหลาย เอาของเปิ้นแต๊ๆ คนขี้โลภนี่นะ คนขี้โลภ คนขี้โกง คนขี้ค้าน คนขี้อิจฉาริษยากั๋นนี่นะ มันตึงมีสะปะ มันมีมาเมินมาแล้ว อยู่ในสังคมเฮานี่นะ มันบ่ใจ้ว่าทุกยุคทุกสมัย บ่ใจ้ว่ามีก้าสมัยนี้ มันมีมาเมินเฮาแล้ว คนขี้ค้าน คนขี้คุย คนขี้โกง คนขี้อิจฉา คนขี้เมา แล้วก็คนขี้เล่น ข้อสำคัญก็คนขี้อิจฉา คนขี้โกงนี่นะ มันตึงมีทุกยุคทุกสมัย ครอบครัวอบอุ่น มีน้ำใสใจ๋จริง มีน้ำใสใจ๋แจ้งซึ่งกั๋นและกั๋น วิถีชีวิตเฮาก็จะร่มเย็นเป็นสุข ผูกน้ำใจ๋ซึ่งกั๋นและกั๋นก็เจริญก้าวหน้า เป๋นต้นทุนก็คือหมั่นทำบุญ คุณงามความดี ยศและลาภหาไปบ่ได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทั้งทิ้งสมบัติตังหลายหื้อปวงชน ร่างของตนก็ยังเอาไปเผาไฟ หมั่นสำรวจความก้าวหน้าว่าเฮาเจริญก่อ มีศรัทธาก่อ มีศีลก่อ อยู่ร่วมกั๋นด้วยไมตรี ยินดีในสิทธิของตน บ่สับสนในประเวณี เปล่งวจีศีลสัตย์ เคร่งครัดในความไม่ประมาทนะ สุดตะก๋านเฮ้าเฮียนสดับฟัง ฟังหื้อหมด จดหื้อมาก ปากต้องไว ใจ๋ต้องคิด บ่ปิดกั้นวิสัยทัศน์ จาคะเผื่อแผ่คนนั้นคนนี้ต๋ามตี้เฮาทำได้ ปัญญารอบรู้ รู้ว่าดีก็ทำกั๋นต่อไปจ๋นชีวิตจะหาไม่ รู้ว่าไม่ดีก็ลดละเลิกเพิกเฉย ปลดปลงปล่อยวาง วิถีชีวิตเฮาก็จะพบหนตางสันติสุขเป๋นลำดับไป เอาละญาติโยมสาธุชน อาตมาภาพก้อนใก้เอาสิ่งละอันพันละน้อย อันเป๋นสาระ อันเป๋นอรรถประโยชน์ หื้อเกิดมงคลแก่ตั๋วแก่ต๋น ญาติโยมได้ยินได้ฟัง กึ๊ดจะได้ใค่จะเถิง แป๋งจะเติง 10 นาทีสุดท้ายก่อนนำรายก๋านจากต้านไป ก็โทรศัพท์เข้าหากั๋นได้เน่อ ตี้ 0861875325 0861875325 เบอร์นี้เบอร์เดิม ใจ๋เดิม คนเดิม และก็ตั้งใจ๋คิดเถิงทุกๆ คนเหมือนเดิม ญาติโยม มีโอกาสก็โทรเข้ามาเน่อ ก็เดี๋ยวหลังจากจบ 104 แล้วก็จะเป๋น 98 91 98 สันก๋ำแปงตวย อ้าว น้องเบลว่าจาใด ฟังอยู่นะครับอาจ๋ารย์ วันนี้ฟังทบทวนบทเรียนวันนี้นะ ฮะ วันนี้ทบทวนบท วันนี้ทำวัตรเย็นไปในตั๋ว เอ้ย ทำวัตรเจ๊าไปในตั๋วตวยเนาะ สวดมนต์เอาพระเจ้าเปิดโลกหื้อได้ฟังเนาะ ครับ ทำวัตรเจ๊าไปในตั๋วเนาะวันนี้เนาะ ครับ เข้าใจ๋ดีเนาะ วันนี้ วันนี้อากาศมันครึ้มนะอาจ๋ารย์ ก็มีครึ้มๆ อยู่ตางเพศนะ ครับ ฝนจะตกเนาะอาจ๋ารย์ โอ้โหเนาะ แต่ว่าก็มีตางบ้านโฮ่งนี่เป๋นขี้เปอะขี้ฝุ่นนะ มีลมนะ มีอยู่ ครับ มีอยู่ ตี้ในเมืองนี่มันเงียบกว่านี้เนี่ย บ่มีฝนมาหลายวันแล้วนะ ในแคว้นน้อยเหรอ ครับ เอา ก็ให้ก๋ำลังใจ๋ครับ นะโม เจริญปอน ไหว้ สาครับผม เจริญปอน ฮัลโหล ติดแล้วเน่อ เจ้า สาธุเจ้า ฟังต้านตลอดเน่อเจ้า ตังใดนี่ สันทราย สันทรายหนองจ๊อมเจ้า อ๋อ สันทราย ฟังต้านได้ความฮู้นัก ปกปงวางอย่างได้เยอะเลยเจ้า สบายใจ๋ขึ้นเนาะ ได้หัน ต้าน เจ้า ได้หันต้านนะ ตี้ขึ้นเวทีตี้หลังสามกษัตริย์เจ้า อัน ม่วน เคยได้ยินมาเมินละ แล้วก็อัน ได้หันตั๋วจริงตี้วันขึ้นเวทีตี้อัน วัดอัน ยางกวง พระเจ้าเม็งรายเนาะ ตี้ผ้าป่า ตี้ผ้าป่า หลังสามกษัตริย์เนาะ เออ สามกษัตริย์ หลังสามกษัตริย์ แล้วก็เมื่อเจ๊าก็ได้ฟังตี้ต้านมหาสนุก ต้านจะเอาออก ต้านก็เป๋นวันเป๋นวัน ก็ได้ฟังตลอดเจ้า อันมหาวิษณุนี่ออกวันติ๊ด เจ้า ทุกวันติ๊ดเนาะ ฟังได้ธรรมะดีเจ้า ต้านอู้ได้ความฮู้นัก ปงวางได้เยอะเลยเจ้า อาตมานี่มันเป๋นแก๋งแค แก๋งแคผักใหม่นะ บ่ใจ้ผักเก่านะ เออ ได้เลยค่ะ ได้สะปะสะปืน ได้ฮู้ โอ้ หลายอันหลายอย่าง มาลอง สาธุนะเจ้า เจ้า เจริญปอนนะ เจ้า เจริญปอน โยมแม่บ้านชัยสถาน เจ้า ไหว้สาเจ้า ฟังเนาะ ฟังเข้าใจ๋ดีเนาะ ก๋ำลังใจ๋ดี เข้าใจ๋ดี โอ้ ค่ะ เทศน์นี่เข้าใจ๋ดี เทศน์ดีแต๊ๆ เก็บหั้น เอาเก็บหั้นเก็บนี่ งานก็ลังได้หัน หันได้ว่าฟัง ถ้าใค่หันชัดๆ ก็มาวัดจ๊างก๊ำ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า เจ้า ฟังอยู่ เจ้า ไหว้สา ไหว้สาเจ้า เจริญปอนนะ โยมแม่ทองใบบ่อสร้าง ไหว้สาเจ้า ฟังอยู่เจ้า เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเจ้า แม่อยู่นี่แล้ว เถิงเวลามันได้ตื่นแล้ว ลุกแต่เจ๊าแล้วเนาะ ตั้งแต่ตุ๊เจ้าหยองมาแล้ว ฟังได้หลายๆ ต๋นก็ได้หลายๆ อย่างเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า ขอเป๋นก๋ำลังใจ๋หื้อต้านมหาเจ้า เจริญปอน แม่ทองใบบ่อสร้าง 0861875325 เหลือเวลา 5 นาที จะได้นำรายการจากท่านไป กึ๊ดจะได้ ใค่จะเถิง แปงจะเถิง ก็ฟังกั๋นได้เรื่อยๆ ญาติโยม น้ำธรรมคำสอนในทางพระพุทธศาสนา วันนี้เป๋นวันศุกร์นะญาติโยม ศุกร์เอ๋ย สุขสล่าง สุขสว่าง จงพบทางสู่ธรรมนำกุศล จิตสงบพบสุขกันทุกคน ให้ได้ยนต์จิตชื่นรื่นอมเอยนะ เจริญปอนแม่น้อยพัชรี กราบไหว้สาเจ้า ฟังอยู่เนาะ แม่ฟังอยู่ วันนี้เต็มอกเต็มใจ๋แต๊ๆ เลยเจ้า หลายอย่างเนาะวันนี้นะ วันนี้ท่านบรรยายธรรมถูกใจ๋แม่แต๊ๆ นะเจ้า อัน เปิ้นฮ้องอย่างทบทวนบทเรียนเนาะ เจ้า อิ่มอกอิ่มใจ๋แต๊ๆ เจ้า เตื้ออัน 7 วันก็มาทบทวนเหียหน้อย แบบฝึกหัด เจ้า เป๋นก๋ำลังใจ๋หื้อแม่น้อยเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอนแม่น้อยพัชรี ธนูจันทร์ แล้วก็โทรเข้ามาเป๋นก๋ำลังใจ๋ อยู่เบื้องหลังขึ้นมา ญาติโยมตี้เอ่ยจื้อนี่ก็จะไปว่าอั้นว่าอี้นะ เพราะว่า เออ คนนั้นโทรเข้ามา คนนี้ บางทีจื้อมันอาจจะเหมือนกั๋น เจริญปอนแม่จันเพ็ญ คำโพธา ท่านมหา มาฟังท่านอยู่เน่อวันนี้นะ วันนี้บ่ได้ไปตางใดก่ะ บ่ได้ไปเจ้า ฟังท่านนะเจ้า ม่วนดี ได้ฮู้พระเนาะ คาถาอย่างเนาะ นะ พระเจ้าเปิดโลกพ่อง อะหยังพ่องเนี่ย เจ้า มีคาถาดี ถ้าสวดหอนี่บ่ได้ไปไหนเนี่ย ข้อยได้เฝ้าหอ เขาเต็มหอ เข้าออก เข้าออกเท่านั้นน่ะ เจ้า เป๋นก๋ำลังใจ๋แม่จันเพ็ญเน่อ เจ้า เจ้า สาธุนะเจ้า เจริญพรแม่จันเพ็ญ คำโพธา คาถานี่อยู่ในหอ คนก็จะเต็มหอแล้ว ถึงบ่ได้ไปไหนอะ เก็บสตางค์อยู่ติ๊กๆ เนาะ รวย เศรษฐี มหาเศรษฐี อภิมหาเศรษฐี เพราะฉะนั้นวันนี้รายการเสียงธรรมรับอรุณภาคเจ๊า คลื่น 104 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ก็นำรายการจากท่านไปก่อน กะเดี่ยวก็จะต่อด้วยคลื่น 91 ไนตี้วัน คลื่น 98 สันก๋ำแปง คลื่น 101.25 อำเภอสันทราย แม่โจ้เรดิโอ และ 98 ของคลื่นสีขาวเพื่อปวงชนชาวประชา 6 โมงถึง 7 โมง ช่วงนี้เว้นวรรคสัก 3 นาที ฉันน้ำฉันท่า กะเดี่ยวก็จะฮับสายต่อไป อ่อนจัดรายการต่อแถมสี่สถานี ท้ายตี้สุดนี้ กราบขอบพระคุณ เจริญปอน อนุโมทนา